আজকের মাহফিল যারা আয়োজন করেছেন, যারা সহযোগিতা করেছেন, যারা ইতিমধ্যে আমরা উপস্থিত হয়েছি, আমরা যারা উপস্থিত হব, আল্লাহ পাক আমাদের সকলের জীবনের অতীতকালের কবিরা সগিরা গুনাহকে মাফ করে দিন। আমিন। আল্লাহ আমাদের মা বাবার গুনাহকে মাফ করে দিন। আমিন। আমাদের যত আত্মীয় স্বজন এই মুহূর্তে কবরের আযাবে কষ্ট পাচ্ছে, আল্লাহ পাক সকল কবরবাসীকে আযাব থেকে মুক্তি দান করুন। আমিন। অনেকদিন ধরে এমন একটা মাহফিল খুঁজছিলাম আমি, যেখানে মানুষ থাকবে অল্প। আল্লাহ আমার আশা পূরণ করেছে, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। প্রত্যেকটা দিন এত মানুষের চাপ, হাজার হাজার শ্রোতা, আল্লাহ তাদেরকেও কবুল করুক। কিন্তু প্রত্যেকটা মানুষের একটা নিজস্ব পছন্দ অপছন্দ আছে না? আছে। আমার বিশাল মাহফিল ভাল লাগে না, বিশাল প্যান্ডেল ভাল লাগে না, হাজার হাজার জনতা হলে আমার ভাল লাগে না। অল্প কিছু মানুষ থাকবে, যাদের অন্তরে আপন রবের প্রেমের তৃষ্ণা থাকবে, নবীর প্রেমে নিজেকে মজাতে চাইবে, এমন কয়েকজন আশেক থাকলে এই মাহফিলটাই আমার কাছে বেশি ভালো লাগে। কারণ প্রত্যেকটা মানুষের নিজের নিজের একটা পছন্দ আছে। বলেন না, পছন্দ আছে। তো আপনারা যারা উপস্থিত হয়েছেন, এলাকাবাসীর কাছে আমার অনুরোধ, আমি যতক্ষণ আছি ততক্ষণ আসবেন না, আমি চলে যাওয়ার পরে সবাই আসবেন। এটা হচ্ছে আমার আবদার। যারা এখানে উপস্থিত আছেন, বিশেষ করে আমার নান্না মুন্না ছোট ছোট বাচ্চারা, অনেকেই দেখবেন মাহফিল যখন সেজে যায়, তাদেরকে সবাই পিছনে ফেলে দেয়। কথা বলেন না। জি। তিন চারজন আছইন তো, মজুদ আওয়াজ ন গরে কেন লাগে? যেত্তে মাহফিল রেডি অই যাইবো, এত্তে হবে দে বুড়ো বউনরে। অথচ মাহফিল যেত্তে শুরু অইয়ে কেউ ন আছিল। এত্তে তারা আইস্যে। এতল্লাই গুরা ফোয়া অক্কলরে মাহফিল যেত্তে সাজি যাইবো, এত্তে কেন গরিবেন? আগদি দিয়েরে মুরব্বি তিন চারজন বই যাইবেন, যাতে অনারার পরবর্তী প্রজন্ম অক্কল অনারার মাধ্যমে শিখিত পারে। সুবহানাল্লাহ। গুরা ফোয়ার লাই কি নামাজ ফরজ না? মাতন না। তারপরে বাফর উচিত ফোয়ারে লই যন, দাদার উচিত নাতিরে লই যন। তো বউত মুরব্বি অক্কলে হয়, হয়তো মসজিদত কিল্লা আনো, ইতারা দুরাদুরি গরে, হইজ্জা গরে। তা আঁই আত জোর গরি হই দি, অনরা আঁই সিজদা মারিয়েরে যেদ্দুর খুশি গরি ন ফারি আল্লারে, গুরা ফোয়া অক্কল মসজিদত দুরিলে আল্লাহ যেইল্লা খুশি অইবো। আঁরা তো ইন ন বুঝি। ঠিক না বেঠিক? ঠিক। এতল্লাই হনে কি হর উনর দরহার নাই, মসজিদর মধ্যে বাইচ্চা অক্কলরে লই যাইবেন। অনে নামাজ ফরিবেন, ইতে দুরিবো, ইতে চিল্লাইবো। অনে যেদ্দুর গরি ন ফারেন খুশি, ইতে দুরি দুরিলে এদ্দুর খুশি। এই মাসালাইন যদি আঁরা বুঝতাম, তইলে আজিয়া সমাজত এত অশান্তি অইতো না। আজিয়া একবারে ঠান্ডা ঠান্ডায় দিলর হতা হইয়ুম। হুনিবেন না? লাইট বন্ধ অই গেলে তারে বেশি হইতে, তেমন লাইট জ্বালাই না ন ফারি। কারণ এন্ডা হইয়ুম এক ডইল্যা, লাইট যাই হইবো তার এক ডইল্যা। ঠিক না বেঠিক? হদুন এলে ও গরি চাই তাই মোকাররম ভাই কি হর চাই আগে। ঠিক। এবার হুনন। তইলে বাইচ্চা অক্কলরে মসজিদ লই যনর দরহার আছে না? আছে। আঁই অন্তরত্তুন ধন্যবাদ জানাই যারা আজি মাহফিল সাজাইয়্যে, আঁরে এক্কান এইল্যা মাহফিল গিফট গইজ্জন, আঁই অন্তরত্তুন ধন্যবাদ জানাই, আল্লাহ কবুল গরক। আমিন। ইসলাম কঠিন না সহজ? সহজ। কেন আওয়াজ দেখো না, কঠিন না সহজ? সহজ। পৃথিবীর যেদিগিন ধর্ম আছে, প্রত্যেক ধর্মর ভিতরে সবচাইতে সহজ ধর্ম ইবার নাম অইলদে ইসলাম। সুবহানাল্লাহ। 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 আচ্ছা, ধর্ম কি জিনিস? ইয়ান আঁরা বুঝন না লাগে। আঁরা ধর্ম মনে গরি দে নামাজ, রোজা, হজ, যাকাত। ধর্ম মনে গরি দে এই রমজানি রোজা রাহন ফরিবো, ঈদ আইলে ঈদ গরন ফরিবো, কোরবানি জবা গরন ফরিবো, এই বাসারে বুঝানি দে ধর্ম। ধর্ম জিনিসসান কি, ইয়ান হাজসান কি? যেন এক্কান ঘড়ির হাজ আছে না নাই? আছে। জোরে হন না? আছে। তারপরে টুপির হাজ আছে না নাই? আছে। ধর্মর এক্কান হাজ আছে। ধর্ম মানি অইলদে এক্কান সাজেশন। সুবহানাল্লাহ। সুবহানাল্লাহ। কিয়র সাজেশন? উগ্গা মানবর জীবনত যা যা প্রশ্ন আছে, প্রত্যেকখান প্রশ্নর সমাধান যেন্ডে ফাআ যায় এবং উত্তম সমাধান অইবো, ইবার নাম অইলদে ধর্ম। ডঁর গরি হন সুবহানাল্লাহ। ইবার নাম কি? ধর্ম। ইবার নাম কি? মানে এহন আঁরার এন্ডে আরো ধর্ম আছে না নাই? আছে। বউত ডইল্যা আছে না নাই? প্রত্যেক ধর্মর মধ্যে সাজে সুজে। এবার হন, মানুষ কয়জন? একজন। জোরে হন না। একজন। মানুষ কয়জন? একজন। ইবা কি? জগ। পানি, হন না কি? পানি। এহন আঁত্তুন পানি তিয়াস লাইগ্যে, আঁত্তুন পানি হাইতো মনে হর। এহন পানি যেত্তে আছে হন তো ফরিবো, কেনে হাইয়ুম? আঁই ন জানি। আঁই ন জানি। এবার এই পানি হাইলে লাভও আছে, ক্ষতিও আছে। মাতন না, লাভও আছে, ক্ষতিও আছে। এবার আঁই তো অনেক কিচ্ছু ন জানি। এবার এক ধর্মরে ফুছার গইল্যাম, ও ভাই, কেনগরি হাইয়ুম? ধর্ম হদ্দে যেন মন চায় এন গরি হা, সমস্যা নাই। আরেক ধর্ম হদ্দে বাঁ আতে হাইলেও সমস্যা নাই। আরেক ধর্ম হদ্দে থিয়াই থিয়াই হা। যেত্তে ইসলামরে ফুছার গইজ্যি, ইসলামে হদ্দে ওয়া বই বই হ। সুবহানাল্লাহ। আরেক্কান জোরে হন না। ইসলামে হদ্দে বই বই হ। আর হনো নিয়ম আছে না? ইসলামে হদ্দে বাঁ আতে ন হাইয়ো, ডেন আতে হ। সুবহানাল্লাহ। আর হনো নিয়ম আছে না? ইসলামে হদ্দে এনে পানি ফাইয়েরে গট গট গরি হাই ন ফেলাইয়ো। প্রথমে এক ঢোক হ, তারপর 1 সেকেন্ড বিরতি দও, তারপর আরেক ঢোক হ, আরেক সেকেন্ড বিরতি দও, তারপর আরেক ঢোক হ, আরেক সেকেন্ড বিরতি দও। তিন ঢোক আস্তে আস্তে হাইয়েরে তারপরে তুঁই ভালা গরি হ। তইলে তোঁয়ার শরীরর আর ক্ষতি অইতো ন, ইবা ইসলামর জায়েজ। এবার ইসলামে যে নিয়মমান দিয়ে, ইয়ান যেত্তে উন্নত বিজ্ঞানর ডাক্তার অক্কলে দেইক্যে, ডাক্তার অক্কলে দেহিয়েরে হদ্দে, পানি বই বই হ, থিয়াই থিয়াই ন হাইয়ো, বাঁ আতে ন হাইয়ো, ডেন আতে হ, এক লাগাতারে ন হাইয়ো, আস্তে আস্তে হ। তইলে বর্তমান বিজ্ঞান ডাক্তারে যিয়ান হর মাইনষর উপকারর লাই, আঁরার ইসলাম 1450 বছর আগে একই হতা হইয়্যে। ধর্ম জিনিসসান কি হইতাম নি? ধর্ম জিনিসসান যে লইবো, পালন গরিবো, ইতার লাভ। ঠিক। ঠিক। আরো জোরে হন না। ঠিক। অনরা বর্ষ হুজুর লগে বর্ষ অইযন। হুজুর যেত্তে জুমার মধ্যে হদিন ওয়াইজ গরে, হুজুর আঁরারে গাইল দিয়ে ফানলা। হুজুর আঁরারে হইয়ে ফানলা। হুজুর অনরে হইয়ে দে না। অনরার ভালার লাই হইয়ে দে। ঠিক। আচ্ছা, ইয়া, সুদ আছে না? আছে। আচ্ছা, ইয়া দিলে ঠান্ডা ঠান্ডা বলুন দাও, না আপত্তি আছে না? নাই, নাই। নাই। সুদ আছে না? আছে। ইসলামত হদ্দে? হারাম। ঘুষ আছে না? আছে। ইসলামত হদ্দে? হারাম। হারাম। আচ্ছা, ইসলামত এনে হারাম হইয়ে। বাংলাদেশ কি ইসলামিক কান্ট্রি না? বাংলাদেশ কি ইসলামিক আইন দি চলে না? না চলে। তো ইসলাম, বাংলাদেশর আইনত কিল্লাই ঘুষ হারাম অইয়ে? বিদেশে তো ঘুষ হারাম। আমেরিকা তো ঘুষ। হারাম। ইতারা তো মুসলমান ন, কি মুসলমানর নিয়ম লই মিলি গিয়ে? তো যারা রাষ্ট্রবিজ্ঞান লই পড়ালেখা গইজ্যে, যারা সমাজতন্ত্র আছে, যারা রাষ্ট্র চালায়, ইতারা হদ্দে ঘুষ ইয়ান সমাজর এক্কান virus, corona virus তুন মারাত্মক অইলদে এই ঘুষ, এই সুদ। আঁরা হইলাম দে কি, তোঁয়ারার হতার লগে আঁরার ধর্মর হতা মিলি যার, তবুও এক্কান বদ্দা বুঝিবাল্লাই হইদ্দে রে। তোঁয়ারার আমেরিকার মধ্যে ঘুষ কি জায়েজ না নাজায়েজ? হদ্দে নাজায়েজ। আঁই হইদ্দি ঘুষ হাইলে কি হনো সওয়াব আছে না অ্যারেস্ট আছে? হদ্দে অ্যারেস্ট আছে, মাইরও আছে। আঁই হইদ্দি কিয়া? হদ্দে ঘুষ ইবা এন এক্কান কর্ম, যিবার হারনে ভালা ভালা হাজ অন্যায় অই যারগই। অন্যায়ওয়ালারা সুযোগ ফার, ন্যায়ওয়ালারা সুযোগ ন ফার। ভালা ভালা পাস গইজ্যে দিল্যা ফোয়া অক্কল চঅরি ন ফার, আর যারা এমএনএস ফাইয়্যে ইতারা চঅরি ফাইয়েরে বই থাকে ঘুষর হারনে। তইলে জ্ঞানর কদর গিয়ে গই কির হারনে? এবার হন, সমাজর লাই ভালা না ক্ষতি? ক্ষতি। যিয়ান সমাজর লাই ক্ষতি, 1450 বছর আগে ইসলাম ইয়ানরে হদ্দে হারাম। সুবহানাল্লাহ। সুবহানাল্লাহ। এবার আই, বউত জনে হষ্ট ফাদ্দে বুঝিস। হইবো দে হুজুর আই খেলা আইয়েরে শুধু ইন হদ্দে। আঁর হুজুর এক্কান হতা হইয়ে। আঁই ঘরত বই বই ইংলিশ চা হাইন্নি, হান এক্কান হুজুর ইন্দি লাগাই রাইক্যে। সুবহানাল্লাহ। হুজুরে হদ্দে, গুরা ফোয়া অক্কলে ভুল গইল্যে ডাক দে না? দে। মাতন না? দে। শয়তানি গইল্যে ডাক দে না? দে। হরির পরিশ্রম ডাক দে না? দে। অইন্দুত্তু চাইলে ডাক দে না? দে। কিল্লাই ডাক দে? দুশমনি গরি না ভালার লাই? ভালার লাই। জোরে হন না? ভালার লাই। ভালার লাই। তে এবার বউত সময় মা বাবা আঁরারে ভালার লাই ডাক দিলেও আঁরাত্তুন বুকু বুকু জ্বলে, গোস্সা লাগে। ঠিক। ঠিক না বেঠিক? ঠিক। মা যেত্তে হর ভালার লাই, ইয়ান আঁই তো অনল্লাই দুশমন। বাপ যেত্তে হদ্দে ন মিশিস ইতার লগে, বাপ আনলে অনল্লাই দুশমন। কিয়া? আঁরা বাপর ভালা ইয়ান ন বুঝি। তো সিটাঙ্গা ভাষাত এক্কান হতা আছে। হদ্দে নিজর ভালা ফঅলেও বুঝে। হয় না ন হয়? নিজর ভালা ফঅলেও বুঝে। এবার হন, অনে হদ্দে কি আঁই আসলে চালাক না গাধা? গাধা। কেন গাধা হই? ইসলামে হদ্দে সুদ হাইলে তোর ক্ষতি অইবো, আঁই সুদ হাই ফেলাইর। ইসলামে হদ্দে ঘুষ হাইলে তোর ক্ষতি অইবো, আঁই ঘুষ হাই ফেলাইর। ইসলামে হদ্দে ফানি থিয়াই থিয়াই হাইলে তোর ক্ষতি অইবো, আঁই থিয়াই থিয়াই হাই ফেলাইর। এবার আঁই বলে চালাক অই দি। চালাক না গাধা? গাধা। জোরে হন না, চালাক না গাধা? গাধা অই দি কিয়া? নিজর ভুল, নিজর হারনে, নিজর ক্ষতি। এবার ইবা কি ফানি, ইবা কি? ফানি। বইও হাইত ফারিবেন, থিয়াইও হাইত ফারিবেন। এবার ডাক্তারত্তুন ফুছার গরন, ডাক্তার সাব, আঁই বই হাইলে লাভ কি? থিয়াই হাইলে ক্ষতি কি? ডাক্তারে হইবো যে তুঁই যদি ফানি ইবা ডাইরেক্ট হঅ, কণ্ঠনালী দিয়েরে যঅনর ফরে উঅরত্তুন ইবা নিচে স্টোমাকর মধ্যে ডাইরেক্ট যাই আঘাত গরিবো। ঠিক। ইবা আঘাত গইত্তে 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 তোঁয়ার থলি ইবা আস্তে আস্তে ছিদ্র অই যাইবো। যদি ছিদ্র অই যায়, তোঁয়ার লাই হতি অইবো। তুঁই যেত্তে বই বই হাইবা, তোঁয়ার কণ্ঠনালী ইবা আস্তে আস্তে বাই বাই নামিবো দে। ডাইরেক্ট যাইয়েরে আর আঘাত গইত্তো ন। কেনে বুঝিবেন? অনে যেত্তে বেশি, যেত্তে ঝড় ফরে, টিনর চালদি যেত্তে ফানি ফরে, নিচেদি চাইয়ন, গর্ত অই যাইবো। মাতন না বাজি? যিন্দি ফানি ফরে, টিন যিল্লে ইল্লে ইল্লে, এন্ডে দিবেন ইল্লে দিও দিও। কিরে, আন্ডা গর্ত কিল্লে? হদ্দে উঅরত্তুন ফইজ্জে দে, তো উঅরত্তুন ফইল্লে, ডাইরেক্ট ফইল্লে কি অই যায়? আঘাত লাগে, গর্ত অই যায়। ডাক্তারে হদ্দে থিয়াই ন হাইয়ো, ইসলামে হদ্দে থিয়াই ন হাইয়ো, ডাক্তারে হদ্দে বই বহ, ইসলামে হদ্দে বই বহ। তার মানে ইসলামর আইন যে মানিবো, মূলত ইসলামরে সম্মান গইজ্জে দে, নাইতে নিজরে নিজে সম্মান গইজ্জে দে, নিজর ভালা চাইয়ে দে। এবার ইসলাম ধর্ম কি জিনিস বুঝ্যন না? ধর্ম এর জন্য নাম অন্য। ইন যে গরিবো ফালন, তার উপকার অইবো। সুবহানাল্লাহ। এবার বুঝি বুঝি এক্কানা আঁরে উত্তর দিবেন। মানুষ সারা দিনভর হাজ গরিয়েরে এক্কানা ঘুম যঅন ফরে তো। হ্যাঁ? জি। ঘুম যাইবার লাই চাইর সিস্টেম। উগ্গোলদি ডাইন হাত, উগ্গোলদি বাম হাত, আর উগ্গোলদি সুজা, আর উগ্গোলদি বেঙর নাক। ঠিক। ঠিক। ভুল অইয়ে না? না, ঠিক আছে। মাতন না। ঠিক। উগ্গোলদি ডাইন হাত, উগ্গোলদি বাম হাত, আর উগ্গোলদি সুজা, আর উগ্গোলদি বেঙর নাক। বেশিরভাগ মানুষ কুন্নো ঘুম যায়? 4 নম্বর ইবা এরি। বেঙর নান ইবা ন হঅর আর তারা। বেশিরভাগ মানুষ ঘুম যাদে, বেশিরভাগ ইয়ং জেনারেশন অক্কল, যুবক অক্কল ঘুম যাদে হুন্নো? বেঙর নান, ফিট উঅরে, বুক নিচে। এবার ইসলামরে প্রশ্ন গইল্লাম, ইসলাম, আঁত্তু ঘুম যঅন ফরিবো। বেডও আছে, কেনগরি ঘুম যাইয়ুম? হদ্দে ডাইন হাতে ঘুম যাইয়ুম বেশি ভালা। সুবহানাল্লাহ। আঁই যদি ডাইন হাতে বার রাখতাম, ডাইন হাতে থাইতে দিব না, এক্কানা ঘুরন ন ফরিবো না? হদ্দে বাম হাতও ফারিবে। আঁই যদি ডাইন হাত বাম হাত ভালা ন লাগিলে, মাঝে মধ্যে টেনশন লাগিলে তো সোজা শোন ফরে, ইচ্ছে গরে, এত্তে হদ্দে ইয়েনও ফারিবে, কিন্তু হম গরন ভালা। তইলে চাইরগানর মাঝে তিন্নান কি দি? ওকে, তিন্নান? বেঙর নান যেত্তে হই, ইসলামে হদ্দে ন, নবী হদ্দে জাহান্নামী শোন। ঠিক না? ঠিক। তাহলে সিস্টেম হওয়ান? ইসলামে অনুমতি দিয়ে হওয়ান? তিন্নান। মানা গইজ্জে হওয়ান? এক্কান। যে হনো ডাক্তারর হাছে, হার্টর ডাক্তারর হাছে যাইবেন। ও ডাক্তার, আঁই এক্কানা এইল্লা গরি ঘুম যাইতাম চাইদ্দে, হদ্দে মইত্তো মন চাইলে যা গো, ঘুম যাবি। আঁই দি কিয়া? হদ্দে উগ্গা মানুষ যেত্তে সজাগ থাহে, ইবার ওজন থাহে দে 80 কেজি। এই মানুষ যদি ঘুম যায় গই, ওজন ইবা অই যায় গই দে 95 কেজি। ঠিক। বিশ্বাস ন অইলে উগ্গা গুরা ফোয়া ঘুম গেলে চাইয়ো। ঘুম যাইবার আগে ফটোত লইবেন, এত ওজন এক ডইল্লা। ঘুম যঅনর ফরে দেইবেন দে এক্কানা কি অই যায়? কিয়া? যেত্তে মানুষ ঘুম যায়, আত ছাড়ি দে, ঠেং ছাড়ি দে, কোঁর ছাড়ি দে, বুক ছাড়ি দে, সমস্ত কিছু ওজন ছাড়ি দে। এবার যেত্তে অনে উইতে ঘুম যাইবেন, এবার মানুষ বাঁচি আছে দে হার্টর লাই, কিয়র লাই? হার্ট ইবা পাম্প গরের দে, এতল্লাই মানুষ বাঁচি আছে। এবার হন হার্ট ইয়ান পিছদি না সামনেদি? সামনে। হন না? সামনে। এবার সামনেদি যেত্তে অনে এইল্লা গরি শুইয়ুন, তইলে অনর ফিটর চাপ বুকত আই ফরের, শরীলর চাপ বুকত আই ফরের। এবার ইবা আগর মতো আর পাম্প গরি ন ফারের। আগে যদি 1 সেকেন্ডে পাঁচবার গইত্তো, ইয়া গরিবো দে 1 সেকেন্ডে তিনবার। এই তিনবারর মধ্যে যদি একবার 19-20 অয়, যে হনো মুহূর্তে স্ট্রোক গরিবার সম্ভাবনা। এতল্লাই বর্তমান ডাক্তারে হদ্দে, উইতে ঘুম ন যাইয়ো, বুক নিচেদি ঘুম ন যাইয়ো। ইসলামে হদ্দে বুক নিচেদি ঘুম ন যাইয়ো। ডঁর গরি হন সুবহানাল্লাহ। মানে ইসলাম ইয়ান হাঁ হয়, যিয়ান অনল্লাই আঁল্লাই ভালা, ইসলাম ইয়ান না হয়, যিয়ান অনল্লাই আঁল্লাই হারাপ। সুবহানাল্লাহ। এবার একবারে শর্টকাট অইলে বুঝিবেন। ইয়া, উগ্গা মরদ প্রথম বিয়া গইত্তে কি লাগে? মাইয়া লাগে। কি লাগে? মাইয়া লাগে। জোরে হন। মাইয়া লাগে। উগ্গা মাইয়াফোয়ারে বিয়া দিতে কি লাগে? মরদফোয়া লাগে। ঠিক না? ঠিক। ফোয়াল্লাই মাইয়া, মাইয়াল্লাই। এবার হন, ভাই ইবা কি? মরদফোয়া না, না, ভাই ইবা কি? মরদফোয়া। বইন ইবা কি? ভাই বইন বিয়া দিলে তো ইবা কি? মরদফোয়া মাইয়াফোয়া তো দি ফেলন না? হদ্দে না, না, ইসলামে মানা গইজ্জে। আঁই দি ইসলামে মানা কিল্লাই গইজ্জে হনোদিন ভাবি চাইয়ুন না? সুবহানাল্লাহ। এক্কানা জোরে ন হঅ। সুবহানাল্লাহ। 1450 বছর আগে আঁর নবী হদ্দে, ওয়া ভাই বইন বিয়া ন দিয়ো। ইয়া রাসূলুল্লাহ, ইবা তো মরদফোয়া, ইবা তো মাইয়াফোয়া, বিয়া দিলে তো সম্পত্তি মরদ তার। সুবহানাল্লাহ। নিজর সম্পত্তি নিজর ঘরত। 1986 সালত নেদারল্যান্ডর উগ্গা বিজ্ঞানী এই ভাই বোন কিয়া বিয়া গরি ন ফারিবো ইয়ানর লই রিসার্চ গরি চাইয়েরে হদ্দে, ভাই বোন যদি বিয়া গরে সারা পৃথিবীর মানুষ বেগ্গুন বিকলাঙ্গ অই যাইবো। হদ্দে কিয়া? সুস্থ সন্তান দুনিয়াত আইস্তো ন। সুবহানাল্লাহ। বেগ্গুন অ্যাবনরমাল অই যাইবো, বেগ্গুন বিকলাঙ্গ অই যাইবো, চোখ হানা অই যাইবো, আত লেংড়া অই যাইবো। ওমা, বিজ্ঞানে হদ্দে যেত্তে ক্রোমোজোম দুনুয়া ডিএনএ টেস্ট মিলি যাইবো গই, এই দুইজনর ডিএনএত্তুন যেত্তে ক্রোমোজোম আইবো, ইবা সুস্থ অইতো ন। ইয়ান আঁর নবী 1450 বছর আগে মানা গরি দিয়ে, ডঁর গরি হন সুবহানাল্লাহ। ইসলাম ইয়ানরে হাঁ হইয়ে যিয়ান অনর লাই ভালা। সুবহানাল্লাহ। ইসলাম ইয়ানরে না হইয়ে যিয়ান অনর লাই হারাফ। ইয়া কি বুঝতে পারছি না? এবার হালাল মানে কি? অনর লাই ভালা। হারাম মানে অনর লাই হারাফ। আচ্ছা, এবার অনরা এক্কান আওয়াজ দিয়ে হইবে। আঁত্তুন আজি ভালা লাগার হতা হইতে। কারণ ইয়ানর পরে যিন যাইয়ুম, এন্ডে আবার মানুষর তাল পড়ি যাইবো। আবার ওই ধাক্কা ধাক্কি চিবা চিবি। আঁই উগ্গা মেরা মানুষ, চারিদিকে তো চিবিলাই যাই মন্দ। আচ্ছা, উনন, ইয়া, ইসলামর মধ্যে গরু হন, মাতন না, গরু হন, হালাল। শুয়র হন, হালাল। কুত্তা হন, হারাম। মামা কিয়া? একজনে হদ্দে ফোয়ার বিয়া আছে, হদ্দে ছঅল দিয়েরে যদি রাঁধি, বউত টিঁয়া খরচ। কুত্তা চারগো ফাঁচগো ধরিয়েরে। নাউজুবিল্লাহ বড় হন না। কুত্তা চারগো ফাঁচগো ধরিয়েরে। হারন ইতা তো কুত্তা তো ছঅল, size same to same. শুধু কুত্তার লেজ্জান এক্কান এইল্লা নি, ছঅলর এক্কান এইল্লা। ছঅলত্তুন শিং আছে নি, ইতাত্তুন কি নাই? হাডি ফেলাইলে কি আর বুঝা যার না? হাডি ফেলাইলে কি আর বুঝা যার না? সুন্দর গরি হাডিয়েরে বিয়া শাদি গরি হাবাই দিয়ে। ওমা, ফরর দিন বেগ্গুন চিটাগাং মেডিকেল। বেগ্গুন হন্ডে? চিটাগাং মেডিকেল। তোকে আরো জোরে হন না, বেগ্গুন হন্ডে? চিটাগাং মেডিকেল। চিটাগাং মেডিকেল। এবার যেত্তে চিটাগাং মেডিকেল বেগ্গুনে নে পত্রিকা চলেছি, এক বাড়িতে বিয়ে খেয়ে সমস্ত বৈরাতি অসুস্থ। পুলিশর হাছে হবর গিয়ে, পুলিশর তো সন্দেহ লাগে, ইতারা আই ধইজ্জে। এই, একজন অসুস্থ অইলে তো বুঝতাম। বেগ্গুন কই, কি হাবাইয়্যো চ। কিন্তু কি হাবাই দে? হদ্দে ন হ। হদ্দে গোস্ত হাবাই দে, কি গোস্ত? হদ্দে কুত্তা। কি? জোরে হন না। কি? ইতারে ধরিয়েরে পুলিশে লই গিয়ে। অ্যারেস্ট ট্যারেস্ট গরি লই যনর পরে জেল টেল হাডিয়েরে ইতে মনে মনে প্রশ্ন গরেদ্দে, ছঅল কুত্তা সেইম। ছঅলরও গোস্ত, কুত্তারও গোস্ত। রাঁধিলে তো বেগ্গিন একে নাই। আঁর দোষ অইতো? এবার ইতে ডাক্তারর হাছে গিয়ে, ডাক্তার, আঁই কুত্তার গোস্ত হাবাই দি বেগ্গুন অসুস্থ গিয়ে, কিয়া ইয়ান তো ন বুঝি। হদ্দে এক্কান হাম গর, ছঅলর 1 কেজি গোস্ত আন, কুত্তার 1 কেজি গোস্ত আন, তোরে দেহাই। সুবহানাল্লাহ। জোরে হন না। সুবহানাল্লাহ। এবার 2 কেজি গোস্ত লইয়েরে ল্যাবরেটরিত গিয়ে, ল্যাবরেটরি যনর পরে পরীক্ষা টরীক্ষা গরে দেন ডেরি। তো সে পরীক্ষা, এই পরীক্ষা, সেই পরীক্ষা, পরীক্ষা দিয়ে। গোস্ত দুনুয়ান কেঁচাত্তুন পরীক্ষা গরি দেহাদ্দে ছঅলর গোস্তত বিষ আছে, কুত্তার গোস্তত কি আছে? এই বিষ ইবা মানুষর শরীরর লাই কি লাভ না ক্ষতি? এতাল্লাই কেঁচা গোস্ত হন ইসলামত হারাম। সুবহানাল্লাহ। সুবহানাল্লাহ। কেঁচা হন হারাম। কিল্লাই? অনর ক্ষতি অইবো দে, তাইলে ইসলামে হারাম গইজ্জে দে। সুবহানাল্লাহ। ইসলামর হনো লাভও নাই, লসও নাই। এবার দুনুয়ারে পরীক্ষা গরি দেহাদ্দে দুনুয়ার মধ্যে বিষ আছে। এবার উগ্গা ডেকচি আইন্নি গরম ফানি দিয়ে এন্ডে ভুতর গোস্ত থাকবি, দুই মিক্কা ধুয়ো। উগ্গার মধ্যে কুত্তার গোস্ত, উগ্গার মধ্যে ছঅলর গোস্ত। আল্লাহর কি কুদরত, গরম ফানিত ফরনর ওয়ারে ওয়ারে ছঅলর গোস্তর বিষ আস্তে আস্তে হমি গিয়ে, কুত্তার গোস্তর বিষ আস্তে আস্তে বাড়ি গিয়ে। সুবহানাল্লাহ। জাল দেওয়ানোর পরে ছঅলর গোস্তর বিষ হমি গিয়ে, কেন গিয়ে? বিষ হমি গিয়ে, কুত্তার গোস্তর বিষ বাড়ি। এবার ডাক্তারে হদ্দে, বুঝছস না এবার? তাহলে বিজ্ঞানে, ডাক্তারে যিয়ান প্রমাণ গইজ্জে পরে, আঁর উদ্দা অনর নবী আগেত্তুন হই দিয়ে। সুবহানাল্লাহ। ও উম্মত, কি ন গইজ্জে? অনরা উনিলে অবাক অইবেন। ইয়া, বাথরুমত ঢুকন না? জি। বাইরন না? হন ঠেং ঢুকিবার সময়? বাম ঠেং। বাম ঠেং। হন ঠেং? বাম ঠেং। বাইরিবার সময়? ডাইন ঠেং। বেগ্গুন আঁরা জানি। কিন্তু হনোদিন ভাবি চাইয়ন না, বাম ঠেং দি কিল্লাই ঢুকন ফরে? জি। আঁরা ভাবি ন চাই। ডান ঠেং দি কিল্লাই বাইরন ফরে? আঁরা চিন্তাও ন গরি। যদি চিন্তা গইত্তাম, ইসলামর গভীরতা বুঝতাম। যদি বুঝতাম, ইসলামর ফ্রেমত ফিরতাম। ডঁর গরি হন না সুবহানাল্লাহ। আর এক্কানা জোরে হন সুবহানাল্লাহ। আঁই বারবার হইর, আজিয়ার মাহফিলান আসলে এক্কানা ভালা লাগে, এতল্লাই মনত্তুন কিছু হতা হইবার চেষ্টা গরির দি, আল্লাহ বুঝিবার আমল গরিবার তৌফিক দিন। আমিন। আর এক্কানা জোরে হন। আমিন। মনোযোগ আছে না? মনোযোগ আছে না? আছে। ইসলামে হাঁ হইয়ে দে ইয়ান আঁরার লাভ। মাতন না, ইসলামে হাঁ হইয়ে দে ইয়ান আঁরার লাভ, না হইয়ে দে ইয়ান আঁরার লাভ। ডঁর গরি হন না সুবহানাল্লাহ। সুবহানাল্লাহ। ও শিক্ষিত অক্কল খেয়াল গইজ্জো। ইসলামে হদ্দে বাথরুমত যেত্তে ঢুকিবে, হবরদার ডেন ঠেং ন দো, বাম ঠেং দো। যেত্তে বাইর অইবে, এত্তে ডেন ঠেং দিয়ে বাইর অইবে। সুবহানাল্লাহ। এবার মসজিদত চন, মসজিদত যেত্তে ঢুকিবে, ন মাতে। ডেন ঠেং। তো ঠেং তো ঠেং। ঠেং তো? ঠেং। এনে ডেনত দে বামে কিয়ে ফাইয়ে? আল্লাহ রসুলে হদ্দে ন, আঁই যিয়ান হই, এন্ডের ভিতর হেকমত আছে। ইয়া আঁই মদিনাওয়ালা নিজত্তুন হনো হতা ন হই, আঁর রবে হোয়ায়, আঁই হই। وما ينطق عن الهوى إن هو إلا وحي يوحى। ডঁর গরি হন না সুবহানাল্লাহ। এবার মসজিদর মধ্যে ঢুকিবার সময় হন ঠেং? বাইর অইবার সময়? বাথরুমত ঢুকিবার সময়? বাইর অইবার সময়? এবার যেত্তে এই জিনিসসান লইয়েরে অনে যেত্তে গবেষণা গরিবেন, এক ঠেঙর মধ্যে থিয়াই থাহেন, হনোদিন পরীক্ষা দিয়ন না, সারা হনোদিন এক ঠেঙর মধ্যে থিয়াই গরে, এক ঠেঙর মধ্যে থিয়াই দিলে কেন গরে? ধরে না? ইবারে হদ্দে ইমব্যালেন্স। মানে ইবার ব্যালেন্স নাই। হন না, ইবার ব্যালেন্স নাই। ব্যালেন্স মানে মোবাইলর ব্যালেন্স ইবা ন, শরীরর ব্যালেন্স নাই। উগ্গা মানুষ যেত্তে ডেন ঠেং বাড়ায়, এত্তে বাম ঠেং ইয়ান থাহে দে আলগা। তইলে ভর থাহে দে কিয়র উদ্দি? জোরে হন না। যেত্তে ভর থাইবো দে ডেন ঠেঙর উদ্দি। এত্তে শরীর যদি মৃত্যুবরণ অয়, শরীর ফরিবো দে সামনর সাইডে। আরো জোরে হন না। ভর যদি থাহে ডেন ঠেঙত, এই অবস্থায় যদি মৃত্যুবরণ অয়, সারা শরীরর মধ্যে যেত্তে শক্তি যাইবো গই, এত্তে শরীর ইয়ান ঢই ফরিবো দে হন মিক্কে? সামনর মিক্কে, সামনর মিক্কে, সামনর মিক্কে। আর যদি বাম ঠেঙর উদ্দি ভর থাহে, এত্তে যদি জান যায় গই, শরীর ফরি যাইবো দে অনর ফিছর মিক্কে। ডঁর গরি হন না সুবহানাল্লাহ। এবার মসজিদে ঢুকিবার সময় চন ডেন ঠেং দিয়ুম, এন সময় যদি অনর মৃত্যু অয়, অনর লাশ ইবে, অনর দেহ ইবে ঢই ফরিবো দে মসজিদর মিক্কে। সুবহানাল্লাহ। আরো জোরে। সুবহানাল্লাহ। আর বাইর অইবার সময় হন ঠেং? বাম ঠেং ভর, ডেন ঠেং আলগা। শরীরর মধ্যে যদি জান যায় গই, অনর শরীর ইয়ান ঢই ফরিবো দে ফিছর মিক্কে। তো সামনে ফরক আর ফিছনর মিক্কে ফরক, মসজিদর মিক্কে ফরিবো দে। হায়, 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 হায়। এবার বাথরুমর গান খেয়াল গরন, যেত্তে বাম ঠেঙত ভর দিয়ুম, ডেন ঠেং হালকা, যদি জান যায় গই, শরীর আর বাথরুমর মিক্কে ফইত্তো না। আল্লাহ মুসলমানরে হত সম্মানিত, হত পবিত্র গইজ্জে, এক্কানা ভাবি চন। অনে ইসলামরে রাহন, বর্তমান বিজ্ঞানরে রাহন। বিজ্ঞান পর্যন্ত হইতে বাধ্য অইবো দে, আঁর গবেষণার মধ্যে যেদিগিন ধর্ম আছে, সবচাইতে অথেন্টিক ধর্মর নাম অইলদে ইসলাম। হায়, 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 হায়। এবার আই, কি? মোবাইল টোবাইল বন্ধ গরি দিলে ভালা অইতো। মন খুলি হতা হইতো। ইবে কি? এক কাজ গরো, এই মোবাইলর লাইট বন্ধ গরি দও নি, মনর লাইট খুলি দও। ইবা ভালা অইবো। ইনশাআল্লাহ। ইবে কি আঁই তো না বানাই দিন? না। ওই এসি। ঠিক না? ঠিক। এবার আঁই হইর, অনরা চন। লা ইলাহা ইল্লাল্লাহ মুহাম্মদ রাসূলুল্লাহ। এই ফুরা কলিমার মধ্যে যদি অনে হরফ গনন, ঠিক 2400 হরফ। 2400। আরো জোরে হও। 2400। আরো জোরে। 2400। কিরে বা, 2500 নয়, 2300 নয়, 2600 নয়, 2700 নয়, 2400 কা অইয়ে? এবেলা এই কালিমা ইবা হার? দিনল্লাই, ধর্মল্লাই, আঁরাল্লাই। ঠিক না? ঠিক। এবার হন, টাইম হারাল্লাই, গরুল্লাই না মানুষল্লাই? মানুষল্লাই। আরো জোরে হন না। মানুষল্লাই। টাইম ছাড়া হনো মানুষ চলিত পারে না? না। হিন্দু, বৌদ্ধ, খ্রিস্টান, হারিজি, রাফেজি, নাস্তিক, এই সেই যেদুন হন, টাইম ছাড়া বিজ্ঞানীও চলিত ন পারে, ডাক্তারও চলিত ন পারে, রুগীও চলিত ন পারে। এবার অনর এলাকাত, অনর দেশর মধ্যে টাইম ধরে দে কিত্তুন? হদ্দে ঘড়িত্তুন। ঘড়ির মধ্যে কেডা হউয়া থাহে? জোরে হন না। 3। এবার হন, ঘন্টা গিয়া হউয়া থাহে? 1ত্তুন 12। 1ত্তুন 12। এবার সারা দিনে হ ঘন্টা? হারা দিনে, দিনে রাইতে। এক্কান দিন পরিপূর্ণ অইবার লাই 2400 ঘন্টা। কালিমাত্তুন দি 2400 হরফ। রব্বে করিম হদ্দে, বান্দারে, মানিলে মান, ন মানিলে ন মান। তোরা 24-র বাইরে যাইত ফাইত্তি নি, আর এই 24 ইবার ভিতরে সফল তারা অইবো দে, যারা এই 24-র উয়ারে সম্পর্ক রাইখতে ফারিবো। ডঁর গরি হন। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! জশ্নে জুলুসে ঈদে মিলাদুন নবী! ডঁর গরি হন না সুবহানাল্লাহ। সুবহানাল্লাহ। এক্কান জিনিস মনত রাইকবেন, ও ভাই, যে হনো জিনিসর মধ্যে দুই পক্ষ থাইবো। আজিয়ার মাহফিলত দুই পক্ষ আছে তো। কেউ হদ্দে গর, ঠিক আছে। যে হনো জিনিসর মধ্যে, অনে মাইয়ার বিয়া দিবেন, একজনে হইবো দে দে, আরেকজনে হইবো দে দিতে ন দিস। বিয়াত হানা কি গইজ্জুম, একজনে হইবো দে চান্নি গর, আরেকজনে হইবো দে ন গরিস। প্রত্যেকখান জিনিসত হয় পক্ষ থাইবো বা? আরেক্কান জোরে হন না, হয় পক্ষ? অনারা বউত সময় দ্বিধাদ্বন্দ্বত ফরি যান, আঁই হুক্কে যাইয়ুম। এক একজনে এক এক দইল্লা হয়, আঁই হুক্কে যাইয়ুম। আঁই তো কেউর হতা ন হুনি, তোঁয়ার মনর হতা হুনি। আঁই তোঁয়ারে সূত্র হই দিতে। আঁর নবী আছিল না এক সময়? আছে। দুনিয়াত আছিল না? আছে। আচ্ছা। নবী যেত্তে আছিল, এত্তে হয় পক্ষ? দুই পক্ষ। এত্তে হয় পক্ষ? উগ্গা অইলদে পক্ষে, উগ্গা অইলদে বিপক্ষে। আর উগ্গা অইলদে বিপক্ষে। এবার আচ্ছা, নবীর পক্ষে যে হনো একজনর নাম হন চাই। আবু বকর সিদ্দিক। আঁই ন হই, অনারা হইন দে, নবীর পক্ষের নাম যে হনো একজনর নাম আবু বকর সিদ্দিক। আচ্ছা, উগ্গা বিপক্ষের নাম হন। আবু জাহেল। মাতন না কেন? আবু জাহেল। আবু জাহেল। তাহলে নবীর পক্ষে ফাইলাম দে উগ্গা আবু বক্কররে, নবীর বিপক্ষে ফাই দে উগ্গা আবু জাহেল। এবার অনে আঁই পক্ষে থাকতাম চাই না বিপক্ষে? পক্ষে। মাতন না? পক্ষে। তো অনে যদি পক্ষে থাকতে চান, দল হার দল অন ফরিবো? আবু বকর। পক্ষের দল হুন্নু? আবু বকর। বিপক্ষে হন? আবু জাহেল। অনে থাকতে চাইতে কিন্তু হুন্নু? আবু বকর অইলে। বিপক্ষ অইলে আবু জাহেল অইলে, তারা থাকতাম ন চাই। এর হনো দ্বিমত আছে না? এবার আইয়ো। পক্ষে বিপক্ষে অনে হারগান মানিবেন, হারগান ধরিবেন, হারগান চলিবেন? যারা নবীর পক্ষে আছিল, তারা নবীরে ভালোবাসে, সম্মান করে। যারা নবীর বিপক্ষে আছিল, নবীরে ভালো ন বাসে, সম্মানও ন করে। যে নবী ফঁচি গিয়ে, মরি গিয়ে, হতা ইন কি পক্ষে হয় না বিপক্ষে হয়? বিপক্ষে। বিপক্ষে। বিপক্ষে মানে? আবু জাহেল। আবু জাহেল। আবু জাহেল। নবী কিচ্ছু ন জানে, হতা ইন হনে হইত ফারে, পক্ষে না বিপক্ষে? বিপক্ষে। নবী কিচ্ছু ন দেহে, হতা ইন হনে হইত ফারে? বিপক্ষে। জোরে হন না? বিপক্ষে। বিপক্ষে। নবীর হনো ক্ষমতা নাই, হতা ইন হনে হইবো দে? বিপক্ষে। পক্ষে হনোদিন হইবো না? না। তো অনে কলিমা ফরিয়েরে এই আবু জাহেলর পক্ষে গিয়ে ন বুঝন হলার আর হতা। অনে হন দে না, আঁই হুন্নান মাইন্যুম, হুজুরর হতা, আঁই হুজুরর হতা মানার দরকার নাই। আগে হ তুই হার পক্ষে, হদ্দে আঁই নবীর পক্ষে। তো নবীর পক্ষে তুই উগ্গা দল বাছাই গর, হদ্দে আবু বক্কর। আবু বক্কর তো জীবনে ন হয় নবী ন জানে। সুবহানাল্লাহ। তাহলে নবী ন জানে হন না নি, এন অইলদে আবু বক্করর সুন্নত ন, ইন আবু জাহেলর সুন্নত। ঠিক। কিন্তু আঁরা যে তেইল্লা গরি বেশন নিতে আইয়েরে হয়, অনরে গাবজা দিতাম গো, হয়তো কোরআন হাদিসত তো আছে। আরে এদিন চিন্তা ন গইজ্জন, আগে নিজর মনরে প্রশ্ন গরন, আবু বক্করর হতা হুন্নান, আবু জাহেলর হতা হুন্নান? দুনিয়া উল্টি যাক, আঁরা আবু বক্করর হতা, হযরত ওমরর হতা, হযরত উসমানর হতা, হযরত আলীর হতা, আউলিয়া কেরামর হতার বাইরে যাইতাম না। ডঁর গরি হন না সুবহানাল্লাহ। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, শাহেনশাহে মদিনা। এবার হনোদিন যদি অনর সামনে কেউ হয় ন জানে, অনে বুঝিবেন যে দল অইবে। মানে তর্ক কোনো দরকার নাই। কারণ যে যারে ভালোবাসে, ইতে তো দোষ ন দেহে, প্রশংসা দেহে না। ঠিক। ভুল হয়, হয় না? না। আর যুবক অকলরে যাইতে জোর করে না। এন উগ্গারে পছন্দ গরিলে মাও পছন্দ ন করে, বাপও পছন্দ ন করে। বেগ্গুনে হদ্দে ইবা তো কালা। ওই ফোয়া ইবা হদ্দে, ন, ন, ইবা বউত সুন্দর হদ্দে। হদ্দে তোর মায়ে হর হালা, বাপে হর হালা, হালায় হর হালা, মামিয়ে হর হালা, চাচিয়ে, তোরত্তুন সুন্দর লাগে। এত ফোয়া ইবা ডায়লগ মারে, আমার চোখ দিয়ে যদি তুমি দেখতে। তোঁয়ারা চাইতে লাইগ্গো দে এই চোখ দিয়েরে, আঁই তো এই চোখ দিয়েরে চাইদ্দি। তো যে এই চোখ দি চায়, ইবা দোষ ন দেহে, ঠিক। ইবা গুণ দেহে দে। ঠিক। এবার আঁই হইয়ুম দে, অনারারে প্রশ্ন গইজ্জুম, অনারা হইবেন দে ইয়ান দোষ নাকি গুণ? মানুষ তো জানে। দোষ না গুণ? আচ্ছা, এই দোষ গুণ কি ন বুঝন না অনারা? মানুষ তো জানে, দোষ না গুণ? গুণ। মানুষ কিছু ন জানে। দোষ। দোষ। তাহলে জানে হন না গুণ, ন জানে হন্নান? দোষ। হুজুরে জানে। হুজুরে জানে, গুণ, গুণ, প্রশংসা। জি। হুজুরে ন জানে, বদনাম, দোষ। দোষ। তইলে দোষ ধরইন্যা অইলদে দুশমন। ঠিক। প্রশংসা গরইন্যা অইলদে আপনজন। এবার অনে নিজর জ্ঞান দিয়েরে চিন্তা গরি চন, নবী ন জানে হদ্দে হন। ঠিক। বাস। ইতার নামর মধ্যে দুশমন শব্দ লাগাই দিলে। আরেকখান মজার বিষয় হইল না? জি। একবার হইতে চোরে যত চালাকি গরি চুরি গরক, 5 বছর পরে ধরা খাইবো। এবার 5 বছর পরে যেত্তে পুলিশ আইস্যে, ধইজ্যে, আহাদি স্যার, যেত্তে তো চুরি গইজ্যে, এত্তে তো তুই ন আছিলে, ধইল্লে কেনে? হদ্দে, ধরি ফেলাই দিয়ে। আহাদি কেনে? তো চোরে যত চালাকি গরি চুরি গরিবো গরক, কিছু না কিছু নিদর্শন। ইয়ান ধরি যেত্তে টানা শুরু গরি, সিআইডি এরি। জি। টানা শুরু গরি। ওই গাতার অন্দর ইবে। বাইরে। ঠিক না? ঠিক। এবার ইসলামর দল দেবো। সহ্য চলেদ্দে বেগ্গিন আল্লাহরে লই ন, নবীরে লই। ঠিক। তইলে চলেন আঁরা দুই দল গরি। নবীত্তুন দুই দল বারি। এক দল হদ্দে নবী জানে, এক দল হদ্দে ন জানে। এক দল হদ্দে নবী নূর, এক দল হদ্দে নবী বেডি। এক দল হদ্দে নবী জিন্দা, এক দল হদ্দে নবী মরা। এক দল হদ্দে নবী জানে, এক দল হদ্দে ন জানে। এক দল হদ্দে আল্লাহরে দেইক্যে, এক দল হদ্দে আল্লাহ ন দেহে। দুই দল। এবার আঁরা হন দলত যাইয়ুম, ইয়ান অইলদে সিদ্ধান্ত। ঠিক আছে না? জি। কারণ আঁরা কেউ হতা বিশ্বাস গইত্তে রাজি? জোরে হন না। কেউ হতা বিশ্বাস গইত্তে রাজি? আঁরা নিজর বিবেক দিয়েরে চলন বাইর গরিবার চেষ্টা গরি। কিয়া? এহন যদি দলিলর হতা হয়, দুনো দলে দলিল মারে। জি। দুনো দলে কি মারে? দলিল মারে। আবার দুনো দলে কোরআন দেহায়। আঁই হুন্নে যাই। প্রশ্ন ইয়ান আছে না নাই? আছে। নবী দুই দল। এবার একজনে হদ্দে নবী জানে, আরেকজনে হদ্দে ন জানে। এই ন জানে হদ্দে ইতারার এক্কান লিস্টি গরন। ইতারা হুনুন হইত ফারন নি? যে ন জানে বুলি হয়, ইতে হদ্দে নবী বেডি। ঠিক। মিলন না, যিবা ন জানে হয়, ইতে হদ্দে নবী বেডি। ইতে হদ্দে নবী মরি গিয়ে। ইতে হদ্দে নবীর হনো ক্ষমতা নাই। ইতে হদ্দে ওলি আল্লাহ বলতে কিছু নাই। ইতে হদ্দে গৌসে পাকরে মানন ফইত্তো ন। ইতে হদ্দে ইমাম আজম, ওমা তোরা বেগ্গিন লেখা না কা দল, তোরা না কা? ইতারা নাই দে। নাই। চন, যারা নবীরে নূর মানে, ইতারা ইমাম আজমরে মানে। ঠিক। মিল চন না? ঠিক। যারা নবীরে এলমে গায়েব মানে, আল্লাহ দিয়ে এলমে গায়েব মানে, ইতারা ওলিরে মানে। মতলব মানের দলর মধ্যে বেগ্গিন ইয়েস। উতারার দলর মধ্যে বেগ্গিন নাই। আল্লাহ হদ্দে জান্নাতি ন? নো। নো হন না, জান্নাতি ন? নো। ইতারাল্লাই জান্নাতি ইয়েস অই যাইবো, ইতারাল্লাই জান্নাতি নো অই যাইবো। এতাল্লাই আঁরার নবীর দরদ এক্কান চাই দিও ভাই। ঠিক না বেঠিক? মনে গরন আজিয়া যদি মুসা আলাইহিস সালামর উম্মত, ঈসা আলাইহিস সালামর উম্মত আইয়েরে যদি আঁরাল্লাই চ্যালেঞ্জ গরে, "এই মুহাম্মদর উম্মত অক্কল আয়, হইজ্জা গইজ্জুম চল।" এত্তে বই থাইত ফারিবেন না? না। এত্তে হন দলত যাইবেন? মুসা গ্রুপ? না। ঈসা গ্রুপ? না। এত্তে তো মুহাম্মদর গ্রুপত যাইবেন। এত্তে যাইবেন এই গ্রুপ, ইয়াত্তু নাই না। ঠিক। যন তো ফরিবো। হাশরত যাইয়েরে কিছু গরন ন গরন, এন্ডে নবীর নাম ইয়ান উনি সুবহানাল্লাহ হন ফরিবো ভাই, এন্ডে আর হনো উপায় নাই। آج لیں ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے اگر قیامت میں مانے گیا۔ সুবহানাল্লাহ। আর কেন জোরে হন? সুবহানাল্লাহ। আঁরা টেকনিক ন জানি দে, আঁরার মাথা গুলাই ফেলার দে। এবার হুনন, ওই কিছুদিন আগে বোম ফুটাইলে ইসলাম প্রচার গরিবার লাই? মাতন না। কিছুদিন আগে বোম ফুটাইলে ইসলাম প্রচার গরিবার লাই? তে ইতারা মানে, ইতারা হুজুরে বুঝাইতে কেন গরি চা? এই, একদিন না একদিন তোর তো মরণ ফরিবো, হদ্দে অ। হদ্দে ইসলাম লই মরিলে তুই ডাইরেক্ট জান্নাত। হদ্দে অ মানে মরণ যেত্তে ফরজ গরিবো, ইল্লে গরি মরিলে জান্নাত ইন ফাই ফেলাইলে। ইতে সুন্দর গরি এরে মাথা দিয়ে, ফস গরি ফুড়িয়ে গেইয়ে। হ্যাঁ, হইলাম দে বদ্দা, কিল্লাই ফুড়াইয়ে? হদ্দে জান্নাত ফাইবার লাই। হনে হইয়ে? হদ্দে হুজুরে। তো ইবা ফুড়াইলে যদি জান্নাত ফায়, হুজুরে কাকে ন ফুড়ায়? কিছু ন মাতে। জান্নাতি হুজুরত্তুন দরহার নাই? মাতন না। জান্নাতি হুজুরত্তুন দরহার আছে না? তো জান্নাতি ফুড়াইলে যদি জান্নাত পাওয়া যায়, তো হুজুর ইবা থাকে তাইলে ফুড়ানোর কথা। হুজুর তো ঘরত। হুজুর ঘরত। তার মানে নিজে জানিয়ে না তো বহুত দামি। হদ্দে ইতে জানি উড়াই ফেলা। ইতারা হারা হইত ফারে নি যারা নবীরে নবী মানে? ঠিক। আঁই ওপেন চ্যালেঞ্জ দিতে আজিয়ে। অনারা গবেষণা গরি Google, internet, Facebook, Twitter যেদিন আছে চাইন, আঁরে এক্কান দলিল দেহাইবেন। পৃথিবীর বুকুত যত মিক্কে ইসলামী জঙ্গি ধরা হাইয়ে, উগ্গা মানুষরে দেহান চাই নবীরে নূর মানে? না মানে। উগ্গা নবীরে নূর ন মানে। আর যারা নবীরে নূর মানে, তারা হনো জঙ্গি নয়। ঠিক। আঁই কি বুঝাইত ফাইল্লাম না হতা? শোন বাজি, আঁরাত্তুন কিচ্ছু নাই। আঁরাত্তুন শুধু রহমাতুল্লিল আলামিনর দয়া আছে। সুবহানাল্লাহ। যে হনো মুহূর্তে যে হনো আলেমরে, সুন্নি আলেমরে ডাকো, হুজুর আইয়ুন মোনাজারাত। আইস্যে। হুজুর কিতাব তো ন আনো। হুজুর হইবো, আঁই কি এডে কিতাবর ভরসায় চলি না, আঁই তো মদিনাওয়ালার নজর। সুবহানাল্লাহ। আঁরাত্তুন হনো শক্তি নাই। মাতন, আঁরাত্তুন হনো শক্তি নাই। আঁরাত্তুন হনো এলম নাই। আঁরাত্তুন হনো হেলম নাই। আঁরাত্তুন শুধু মুস্তফার এক্কান নজর আছে, আল্লাহ পাকর দয়া আছে। ইয়ান আঁরার বড় শক্তি। কত ভালো লাগে আমার নূর নবীর নাম, আরো ভালো লাগে নবীর দরুদ সালাম, নবীর দরুদ সালাম, নবীর দরুদ সালাম। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা মুহাম্মাদিন। উচ্চ আওয়াজে একবার হন, মারহাবা। এবেলা শিক্ষিত সমাজ অক্কল, অনরা যিন জানন ইন হইদ্দে আঁই, শুধু এক্কানা গবেষণামূলক হতা হইবার চেষ্টা গরির। ইয়া হবরত যন ফরিবো না? ফরিবো। আচ্ছা। ইয়া ফেরেশতা দুয়া আইবো না? আইবো। বন্ধুত্ব আছে না হনো? নাই। তাহলে তো মাছ চলিবো, দুয়া আছে, চলো। বন্ধুত্ব গরি ফেলো। হয়তো বন্ধুত্ব কেনে গইজ্জুম? আঁর দেবতা ফেরেশতা তো দলাদলি নাই তো। জিব্রাইলরে ফড়াই ফেলো। সুবহানাল্লাহ। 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 ফেরেশতা তো কি নাই? কি নাই? ও আচ্ছা, আচ্ছা। আচ্ছা, তো সমস্যা নাই। আরো জোরে চলো, আরো জোরে। ইয়া, জিব্রাইলরে আত ধরি ফেলাইলে আর ফেরেশতা কি অনর বিরোধিতা গরিত ফারিবো না? মাতন না। না ফারিবো। ইয়া, ইতারার ভিতর বেগ্গুন হয় দল? ও যুবক অক্কল, মাতন না, ইতারার ভিতর হয় দল? ফেরেশতার ভিতর হনো দলাদলি নাই। হনো ফাড়াফাড়ি নাই। তাহলে জিব্রাইলর যে আকিদা, ইয়ান লই ফেলে তে লই যাইবো। কি হয় বুঝন? জিব্রাইলে যিন বিশ্বাস গরে, ইয়ান বিশ্বাস অন অই গেলে, প্রধান যদি অনর দলত চলিলি, আজরাইলও অনরে আইয়া হইবো দে, আইস্যি আঁই। ইয়া, অনে তার বসর দলত। অনে তার বসর দলত। এবেলা হুজুর অক্কলত্তুন অনরা বউতবার উইন্নন, আঁই শুধু এক্কানা মনত গরাই দিদ্দে। মেরাজত যার, সিদরাতুল মুনতাহাত গিয়ে জিব্রাইলে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই আর সামনে, আঁই আর সামনে যাইত ফাইত্তাম ন। অনে যন, অনে যন, অনে যন। তো জিব্রাইল, তুই চল না। হদ্দে, ইয়া রাসূলুল্লাহ, আঁই তো অনর মতো ন। আঁই ফেরেশতা অক্কলর সর্দার, ইন ঠিক আছে, কিন্তু আঁই তো অনর মতো নয়। তো নবীরে নিজর মতো মনে ন গরন, ইন অইলদে আকিদায়ে জিব্রাইল। সুবহানাল্লাহ। আরো জোরে হন না। এই বিশ্বাস যার ভিতরে থাইবো, জিব্রাইল অইলদে এক দল। এবার আইয়ুন, আঁর নবীর দরবারত একদিন জিব্রাইল ফেরেশতা আইস্যে, আইয়ারে হদ্দে, ইয়া রাসূলুল্লাহ, অনর চেহারা ইন এত সুন্দর, এত সুন্দর, এত সুন্দর, নবীর প্রশংসা গরের। অনর উদ্দা আঁর নবী জিব্রাইলরে হদ্দে, জিব্রাইল, তুই তো সারা বিশ্ব ঘুরি চাইয়ো, আঁর নান আর কেউরে ফাইয়ো না? জিব্রাইলে হদ্দে, আঁর জীবনত আঁই সারা পৃথিবী, সারা বিশ্ব ভ্রমণ গরি চাইয়ি, অনর নবী মুস্তাফার মতো দ্বিতীয় চেহারা সুন্দরওয়ালা আর কেউরে ন পাইছি। এই আকিদা যার, জিব্রাইলর আকিদা। ঠিক। এই আকিদা যার, জিব্রাইলর আকিদাও। তাহলে ইতারা দুইজন মিলে হ দল? এই মানুষর হাছে যেত্তে আজরাইল আইবো, এই মানুষর হাছে যেত্তে আজরাইল আইবো, আর কষ্ট দিবো না? ইয়া, আপনি তার ঘরর মানুষ না? এবার অনরা বুঝিবেন, আঁই অনরারে একবারে শর্টকাট ভাবে কইলে অনরা বেগ্গুন ক্লিয়ার গরিবেন। যারা নবীরে নূর মানে, ইন একবারে বাস্তব কথা, এনে হইজ্জে গরি লাভ নাই, ইন বাস্তব হই দিয়ে। যারা নবীরে সম্মান গরে, অন্তরত্তুন মহব্বত গরে, ইতারা মইল্লেও চেহারা ইন কেনে সুন্দর অই যাইবো। সুবহানাল্লাহ। ফেসবুকর যুগত আইয়েরে তার বাটপারি গরিত ফাইত্তা ন। যেন ইমাম আহলে সুন্নাত আল্লামা হাশেমী। সুবহানাল্লাহ। উস্তাদুল উলামা ওবায়দুল হক মুহিবী। সুবহানাল্লাহ। হযরত শাহজি পীর রহমতুল্লাহ আলাইহি। সুবহানাল্লাহ। নুরুল মুনাওয়ার হুজুর। আঁরা ইবারে, লাশ ইবারে রাহিয়েরে বেগ্গুনে হদ্দে লাইভ দে। জগতে দেহ। যদুন নবীরে সম্মান গরিন্নে, বেগ্গুন মরণর ফর সুন্দর অই যাইবো ভাই। সুবহানাল্লাহ। বাস্তব কথা হইদ্দে। অনে নইলে ফেসবুকে শোনা মতো বিশ্বাস গরনর দরকার নাই। কিন্তু যারাই নবীরে অসম্মান গরে, ন জানে বুলি হয়, ইতার মরণর ফর চেহারা কেন অই যাইবো? দোনো জনর না, দোনো জনে জানলে তো সিধা হনে। কিরে বা? মরণর ফর একজনর চেহারা সুন্দর অই গিয়ে, একজনর চেহারা ইল্লে কে অই গিয়ে? হদ্দে, যে আঁর দলত ইবার চেহারা না সুন্দর রাইক্কুম, যিবা আঁর দলত নয় ইবার চেহারা কিল্লাই সুন্দর রাইক্তাম? ঠিক না বেঠিক? আর কেন জোরে হন, ঠিক না বেঠিক? এবার অনরা, হ্যাঁ? ও আচ্ছা, চেহারা দেহান জায়েজ না, আসলে জায়েজ না, শক্তি নেই দে, সাহস নেই। আঁই অনরারে এবার ইয়ান বিজ্ঞান দিয়েরে বুঝাইবার চেষ্টা গরি। ইয়া, ছোটবেলার মধ্যে খারাপ শক্তি দিলে আছে না নাই? কিন্তু মা বাবারে ন হঅ দিলেও আছে। দিলে, হয়তো মা বাবা জানিলে দৌড়িয়ে ডাক্তার হাছে লই যাইবো, ডাক্তারে। বহুত জন এরাও আছে। ফেরাক ফুট্টি। বন্ধুরে ঘুষ দিয়ে দে 5 টিয়া, আমারে ন হস। আরে ধরিয়েরে মুসলমানর নাম মুসরি ফেলাই ডাক্তার হাছে লই যাইবো। আচ্ছা, ইঞ্জেকশন মারলে মরি যায় না? তারপরে বেগ্গুনে ডরায়। জি। ডাক্তারও বড় কুঁজরা। যে রুগীয়ে ডরার, ইতার সামনে যাইয়েরে ফানি ফেলায়। ভুল হয় ফেলার কেন? রুগীর সামনে যাইয়েরে ডাক্তার গেল। এক ফোঁটা, দুই ফোঁটা রুগীর লগে চায়। হতা এনে ডরে আধা ফানি লই যায়, দুই এনে উত্তরে আর ডাক্তার কি ডর লাগে। এবার আঁই হয়তো অনরা খেয়াল গরন, ও যুবক ভাই অক্কল, অনরা কেন মাতি মাতি উত্তর দিবেন আঁরে। ইয়া, বুড়ো বেলায়, ছোট বেলার মধ্যে যেত্তে ডাক্তারে ইঞ্জেকশন মাইত্তো লগে, তো ডাক্তারে এত্তে বোঝা বোঝা গরে, তোমার নাম কি? কি দিয়ে ভাত খাইছো? কোন ক্লাসে পড়ো? জি। রুগী তো বহুত খুশি রাজি। আগে দিন দিলে হুজুর বলছিল, সামনে দিবে না? এদিন হুজুর বানানো কি ব্যাপার? ঠিক না? ডাক্তাররে বুঝাই গেলাম তো ডাক্তার ইনকিল্লা হদ্দে। হদ্দে যেত্তে ইতে ডরার। ডরা দে এন্ডেত্তুন। খুব খেয়াল গরিবে। ব্রেনত্তুন। ইতার ব্রেন ইয়ানর যদি আঁই হতার ভিতরে গুলা রাইত ফারি, ইতার ডর ইয়ান যাইবো। জোরে হন না? ব্রেন ইয়ান যেত্তে কি হাইয়ো, হন ক্লাসত ফরো, ইক্কে জুলে যাবি, একটু করে মারিব। আর বহুত ডাক্তার অক্কল আছে না, এই ওষুধ গন। উন্দি চাই চাই কি গন? ওষুধ গন। বহুত ডাক্তার হদে উক্কে চাই থাক। জি। আর নিক্কে চাইলে তোর ব্রেনে সিগন্যাল দিব, তুই ডরাবি। জি। তইলে এবার আইয়ো। যেত্তে হবরটা আইবো, এত্তে ঢুকাইলে বত্তা নিয়ে চেহারা বাইর অইবো, শোন না। জি। যেত্তে হবর নাই। মানে, হবর নাই। তইলে হবর থাইলে চেহারা বিকৃত অইবো, হবর ন থাইলে চেহারা বিকৃত ন অইবো। জোরে হন না। আঁই যদি অনরে সিন্ডে দি দি, অনত্তুন হবর অয়? যদি সিন্ডে দি দি, হবর ন অয়। আজরাইল আইস্যে দে যার হবর অইবো, হষ্ট ফাইবো, ইতে চেহারা নষ্ট অই যাইবো। আর আজরাইল আইস্যে দে যার হবর ন অইবো, ইতে চেহারা সুন্দর থাইবো। সুবহানাল্লাহ। আঁই দ্ব্যর্থহীন কণ্ঠে বেগ্গুনর সামনে চ্যালেঞ্জ গরি এক্কান হতা হই। যারা নবীরে সম্মান গরে, ইতারা মরণর ফর সুন্দর অই যাইবো। যারা নবীরে সম্মান ন গরে, ইতারা মুসলমান অনর ফরও চেহারা ইন কেন জানি বিকৃত অই যাইবো। এবার দোনো জনে জানলে ন হন, একজন নাম অইলদে আজরাইল। আজরাইলরে ফুছার গইল্লাম আঁরা বেগ্গুন, ও আজরাইল, ইতার চেহারা সুন্দর অয় কা, ইবার চেহারা অসুন্দর কা? আজরাইলে হদ্দে, যার জান বাইর অইতে হষ্ট অইয়ে, ইতার চেহারা ইয়ান নষ্ট অই যাইবো, আর যার জান বাইর অইতে সহজ অইয়ে, ইতার চেহারা সুন্দর অই যাইবো, ইতার চেহারা সুন্দর অই যাইবো। এবার প্রত্যেক মানুষর জীবনত যদ্দিগিন বিপদ আইয়ে, সবচাইতে বড় বিপদ অইলদে জান যনর বিপদ, সবচাইতে বড় বিপদ অইলদে জান যনর বিপদ। কেন? মা আছে, কিচ্ছু গরিত ন ফারে, বাপ আছে, কিচ্ছু গরিত ন ফারে, ভাই আছে, কিচ্ছু গরিত ন ফারে, এব্বেরে বেসাহারা, এহালা ফরি থাইক্যে দে মানুষ, কিচ্ছু গরিত ন ফারে, কিচ্ছু গরিত ন ফারে। এবার আজরাইল চলি আইস্যে, জান লন শুরু গইজ্যে, জান ইয়ান সারা দেহর মধ্যে দৌড়াদৌড়ি শুরু গইজ্যে, যত দৌড়ে অত মধ্যে হবর অই যাইবো, সামান্য একটু বাড়ি হাইলে আত ইন ঝিনঝিন মারি উডে, এন্ডে সারা শরীর রগ বেগ্গিন ছিঁড়ি যাইবো দে, যেত্তে আজরাইল জান লওয়া শুরু গরিবো, সারা শরীর রক্ত বেগ্গিন ক্ষরণ অই যাইবো, রক্ত জমাট অই যাইবো, রক্ত বেগ্গিন ছিরি যাইবো, মানুষ ইবা ফানির লাই তৃষ্ণা লাই চিল্লাইবো। এতল্লাই আঁরা হই দে, সাত সাগর তেরো নদীর ফানি দিলেও তৃষ্ণা মিটি যাইবো ন, এন্ডে এক চামচ দিতে লাইগ্গুন দে, ইন হনো হবর অইতো ন। এন সমত নাকি আবার চ্যালেঞ্জিং কি? কালিমা ফরন ফরিবো, কালিমা ফরন ফরিবো। ইন্দি বউ ফোয়ার চিন্তা, ইন্দি কালিমার চিন্তা, ইন্দি হষ্ট, বেগ্গিন যেত্তে একত্তরে চলে, মানুষ ইবার আর দিক খিয়াল ন থাকে, ব্রেন আর খিয়াল ন থাকে, হষ্ট যেত্তে ফায়, কালিমা আর ফরি ন ফারে, জবান বন্ধ অই যায়গই, জবান বন্ধ অই যায়গই। যেত্তে নবীরে মানইন্যার হাছে আজরাইল আইয়্যে, যেত্তে ধরে, এত্তে এই মানুষ ইবা সারা জীবন ভর দোয়া গইজ্জে মুনাজাতর শেষে, আল্লাহ, মরণ হালে নবীরে দেহাইয়ো, মরণ হালে নবীরে দেহাইয়ো। হাজার বার দোয়ার ভুতরে একবার দোয়া কবুল অই গিয়ে, আল্লাহ তার দোয়া কবুল গরিয়েরে মরণ হালর মধ্যে নবীরে ফাটাই দিয়ে, ইতার নজর অইলদে নবীর নূরানি চেহারার মিক্কে আজরাইল জান লই গিয়ে, হবর উদ্দা নাই। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! আহলে সুন্নাত ওয়াল জামাত! শাহেনশাহে মদিনা! একবার হন না সুবহানাল্লাহ। আবার বুঝুন না, নবীরে যারা মানে ইতার চেহারা সুন্দর কিল্লা অয়, ইতে জান যাতে হইতো ন ফারে। ঠিক, ঠিক। আজরাইলে আজরাইল রহমান ধরিনি, ইতে চাই থাকে কি, সুবহানাল্লাহ। সারা জীবন ভর যিন দোয়া গইজ্জি, ইন আল্লাহ কবুল গইজ্জে দে। সুবহানাল্লাহ। মদিনাওয়ালা চেহারা দেখি দে। আর এই চেহারা, ইন হন চেহারা, যিয়ানরে কোরআনে হদ্দে ওয়াদ্দুহা। সুবহানাল্লাহ। আর কোনো জোরে বলবেন না? সুবহানাল্লাহ। হন চোখ দেখতে লাইগ্গো দে, হদ্দে মা জাগাল বাসর। হন দাঁত দেখতে লাইগ্গো, হদ্দে ইয়াসিন। হন চোখ দেখতে লাইগ্গো, হদ্দে ওয়াল লাইলি ইজা সাজা। এন এক্কান চেহারা দেহির, আঁর বাপ দাদা 14 গুষ্টি ইল্লে সুন্দর ন দেহে হন না, ইল্লে সুন্দর। এবার শুধু আঁই অনারারে এক্কান হতা হই। বেগ্গুনত্তুন বেশি সুন্দর হদ্দে নবী ইউসুফ আলাইহিস সালাম। অনারা ইউসুফ জুলেখা হদিন চন দে, ইউসুফ আলাইহিস সালাম, ঠিক না? একদিন নবীর স্ত্রী আঁরার মা আম্মাজান আয়েশার সামনেদি কিছু মাইয়াফুয়া অক্কল বই, আর মাইয়াফুয়া অক্কল তো জানো, এদিনর হতা, ওইদিনর হতা, আগর হতা, ফরর হতা, বেগ্গিন হোয়াত থাকে। তো মা আয়েশার সামনেদি কয়েকজন মাইয়াফুয়া অক্কলে মিলি বইয়েরে ওই ইউসুফ আলাইহিস সালামর সুন্দর হতা হর, ওই কাহিনী ইয়ান। ইয়ান, ইয়ান, মাইয়াফুয়া অক্কলে কি হাডি ফেলি দে? ও যুবক অক্কলে মাতো না। মাইয়াফুয়া অক্কলে কি হাডি ফেলি দে? মনত নাই না কাহিনী ইয়ান? তো ইউসুফ আলাইহিস সালামর সুন্দর হতা হদ্দে আম্মাজান আয়েশার সামনে। মাইয়াফুয়া অক্কলে হদ্দে, মদিনার মাইয়াফুয়া অক্কল, ওগো, ইউসুফ নবী বলে যে সুন্দর আছিল, মিশরর মাইয়াফুয়া অক্কল ইবার চেহারা দেহিয়েরে এন হতবত অই গিয়ে দে, আপেল, হলা হাইত্তো যাইয়েরে, ওল হাডি গরি, ও, আল্লাহ জানে কি সুন্দর আছে, আল্লাহ জানে কি সুন্দর আছে, ইতারা এন হর। আঁরার মা, নবীর স্ত্রী, মা আয়েশা, সুবহানাল্লাহ। হদ্দে, ইতারার ভাগ্য ভালা, ইউসুফরে দেইক্কে, আঁর ঘরে ন দেহে। এক্কানা জোরে হন না। ভাগ্য ভালা দে ইউসুফরে দেইক্কে, আঁর ঘরে ন দেহে। ইউসুফরে দেহিয়ে যদি আপেল হাইত্তো যাইয়েরে ওল হাডি ফেলায়, আঁর ঘরে দেহিয়ে তো হলিজা তো হাডি হাবা ফেলে, ডঁর গরি হন সুবহানাল্লাহ। হায়, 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 হায়। এবার বুঝিবেন, এই জিনিসটা এক্কানা বুঝিবার চেষ্টা গরন। আঁর ভাই অক্কল বিরক্ত অন না হনো? না। সুন্দর তিন প্রকার। সুন্দর হ প্রকার? তিন প্রকার। এবার হুনুন, কিছু সুন্দর দূরত্তুন সুন্দর লাগে, হাঁছে যাইলে আর ভালা ন লাগে। ঠিক, ঠিক। যেন রমজাইন্নে মার্কেটত যন দে, বউত দোয়ানত হর দে রে, ওই চল চল, ইয়ানত যাই। হাঁছে যাই রে। দূরত্তুন দেখি লাগে। কিন্তু হাঁছে যাইলে আবার 2 নম্বর সৌন্দর্য না হতা না, মনোবিজ্ঞানর হতা হইদ্দে। এই মনোবিজ্ঞান দিয়েরে ইসলামর নবীর সৌন্দর্য প্রমাণ গরি দিল। আরো জোরে হন না। আঁরার ইসলাম ইবা টইয়ে ফইয়ে ইসলাম ন, যে সাবজেক্ট দিবেন ধর, এই সাবজেক্ট দিয়ে ইসলাম প্রমাণিত অই যাইবো। এক সুন্দর দূরত্তুন সুন্দর লাগে, হাঁছে যাইলে মাতন না, হাঁছে যাইলে। দ্বিতীয় সুন্দর, হাঁছত্তুন সুন্দর লাগে, দূরত্তুন আর সুন্দর। আর উগ্গা সুন্দর আছে, প্রথম দেহাত ভালা লাগে। ওই লাভ at first sight হন দে অনারা, প্রথম দেহাত কি লাগে? কিন্তু বারবার চাইতে থাকলে ওই ফাল ছাড়ি এনে দি। যেদিন প্রথম কিন্নিলে এদিন ন ফারে দে ফালন মধ্যে লইলে রে বেড়া ধরে। ভুল হয়, ভালা আর কেন। যেদিন প্রথম কিন্নি মোটরসাইকেল ইয়ান, ইটা হয়তো তো ঘরর ভিতরে ঢুকা, তো মা হদ্দে তুই ফল গেছ না? হদ্দে না, এটা আমার জান। 6 মাস বাদে ইয়ান হান্না হাইতে ফরি থাকি তার গোসল ন গরে। হদ্দে কি আগে? হদ্দে না, ভালা ন লাগে, নতুন আরেকটা লই। প্রথমে কি লাগে? এরপরে আর তইলে হউয়া সুন্দর? উগ্গা দূরত্তুন ভালা লাগে, হাঁছত্তুন ভালা ন লাগে, আর উগ্গা হাঁছত্তুন ভালা লাগে, দূরত্তুন ভালা ন লাগে, আর উগ্গা একবার চাইলে ভালা লাগে, বারবার চাইলে ভালা ন লাগে। এবার আঁর নবী, অনর নবীর চেহারা কেন আছিল, এক্কানা উনি চাই। আরো জোরে হন না। সুবহানাল্লাহ। হাঁছত্তুন দেহেন নে, আবু বক্কর সিদ্দিকে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই আবু বক্কর অনর মতো সুন্দর জীবনত আর কেউরে ন দেহি। সুবহানাল্লাহ। আনাসে হদ্দে, চাঁদত্তুনও বেশি সুন্দর অইলদে অনর নবীর চেহারা। বেগ্গুনে হদ্দে চাঁদ সুন্দর। আঁই আনাসে হইদ্দি ওয়াল্লাহি, চাঁদত্তুনও হাজার গুণ বেগ্গুনত্তুন সুন্দর অনর নবীর চেহারা। বেক মানুষে চাই থাক্কে দে চাঁদর মিক্কে, আঁই আনাসে চাঁদর মিক্কে চাই যেত্তে, আঁত্তুন মনে অদ্দে চাঁদ ইবা চাই থাক্কে দে মুস্তফার চেহারার মিক্কে। সুবহানাল্লাহ। হাঁছর গুণে ইল্লে হইয়ে। দূরত্তুন জিব্রাইলে দেহি হদ্দে, ইয়া রাসূলুল্লাহ, আঁর জীবনত অনর নান সুন্দর ন দেহি। তইলে দূরর গুনে হদ্দে নবী সবচাইতে সুন্দর, হাঁছর গুনে হদ্দে নবী সবচাইতে সুন্দর। আর ঘরর যিবা বারবার দেহে, মা আয়েশা সিদ্দিকা হদ্দে, আঁর ইবারে দেইলে ইতারা হইজ্জা আগে হাবাই ফেলাইতো। তার মানে আঁরার নবীর চেহারাত আল্লাহ এন সৌন্দর্য দান গইজ্জে দে, তিনো কোয়ালিটি 100-এ 100, ডঁর গরি হন। আল্লাহ। ইটা এক্কান জিনিস জানি রাখবেন, ইসলামর সবচেয়ে বড় দুশমনর নাম কি হইলেন এক্কান আগে? আবু জাহেল। ইন বেগ্গুনে জানি। কিন্তু এক্কান জিনিস হয়তো আঁরা হনোদিন খেয়াল ন গরি। আবু জাহিলে আঁর নবীর সামনাসামনি চাইয়েরে চোখে চোখ রাহি হনোদিন হতা ন হয়। ঠিক, ঠিক, ঠিক। আবু জাহিলে আঁর নবীর সামনে, আঁরার নবীর সামনে আইলে কেন করতো না? নবী ইন্দি থেকে, থেকে, থেকে ইন্দি চাই থাকতো। ইন্দি চাই থাকতো। ইল্লে গরি চাই থাকতো। তো একজনে হদ্দে, "কিরে ওডা, তুই তো বউত বাহাদুরি দেহস, ইবার সামনে গেলে কিল্লে গরি?" চেহারা যে সুন্দর, বেগ্গিন ফুলি যাই গিয়ে। সুবহানাল্লাহ। আরো জোরে হন না। ہائے تیری نسلِ پاک میں ہے بچہ بچہ نور کا، تو ہے عینِ نور تیرا سب گھرانہ نور کا۔ لم یأت نظیرک فی نظر مثلِ تو نشد پیدا جانا۔ ঠান্ডায় ঠান্ডায় হইদ্দি, অনত্তুন হষ্ট লাগে না? সুন্দর মইধ্যে অনর উদ্দা আঁর নবী 100-এ। 100। 1000 অইলে 1000। 1 লাখ অইলে 1 লাখ। তুই যত নম্বর দিবি, এর ভিতরে সবচেয়ে বেশি থাকবে আঁর নবী রহমাতুল্লিল। রহমাতুল্লিল। এবার আইয়ো। ইবনে মাজাহ শরীফর হাদিস আনো। ইমাম গাজ্জালী যিবারে কোট গইজ্জে, শুধু আঁই অনরারে মনত গরাই দিবাল্লাই হইদ্দি, অনরা জানন, শুধু এক্কানা মনত গরাই দিদ্দি। আল্লাহ পাক রব্বুল আলামিন সৌন্দর্যরে 100 ভাগ সৃষ্টি গইজ্জে। জোরে হন না। এই 100 ভাগ সৌন্দর্যরে সৃষ্টি গরনর ফরে 100 ভাগত্তুন এক ভাগ আলাদা গইজ্জে। এই এক ভাগত্তুন 50 ভাগ পৃথিবীর সমস্ত মানুষরে সৃষ্টিরে দিয়ে, ফাআররে দিয়ে, মেঘরে দিয়ে, ফাহাড়রে দিয়ে, সূর্যরে দিয়ে, সাগররে দিয়ে। কয় ভাগ? এক ভাগর আধা ভাগ। আর আধা ভাগ এহারা দিয়ে দিয়ে ইউসুফ আলাইহিস সালামরে। তাহলে আধায় আধায় এক, বাকি আছে 99, বাকি আছে। ইমাম গাজ্জালী হদ্দে আল্লাহর সৌন্দর্য সৃষ্টির ভিতরে বাকি 99 ভাগ সৌন্দর্য আঁর আল্লাহ রহমাতুল্লিল আলামিনরে দান গইজ্জে। সুবহানাল্লাহ। এবার বুঝুন, এবার অনরারে এই বুঝাই দিতে কি হইতে পারে না? বিউটিশিয়ান দিয়ে। সুবহানাল্লাহ। মেকআপ পার্লার আছে না? আছে। অনরা তো মনে বজন মনে গরন যে বিউটি পার্লার এদ্দুর শেষ। ন, ন, বউত ইয়ান লইয়েরে ডক্টরেট পড়ালেহা আছে। ফ্যাশন ডিজাইনের পড়ালেহা নাই না? মেকআপর উপরে কি আছে? সারা বিশ্বর মধ্যে যত বড় মেকআপার আছে, সবচাইতে বড় মেকআপার যিবা আছে, মেম্বার সাব না? মাশাআল্লাহ। মারহাবা। ডঁর গরি হন একবার, মারহাবা। আঁর সময় শেষ, তাড়াতাড়ি হন, মারহাবা। কিন্তু এদুন মানুষ সত্য নাকি ডাইনি চিন্তা গরি দি। হইলাম যেন ওয়াই আল্লাহ, আঁই জানা পরে ইসলাম হই দি। আল্লাহ সবাইকে কবুল করুন। আল্লাহ আমাদের সবাইকে নেক বান্দা বানার তৌফিক দান করুন। সারা বিশ্বত যতগুন মেকআপ আর্টিস্ট আছে, তার মধ্যে যিবা সর্বশ্রেষ্ঠ নোবেল পুরস্কার পাইয়ে বুলি হয়, ইবার নাম হচ্ছে জোসেফ। ইবার নাম কি? জোসেফ। اللهم صل على وعلى آل سيدنا। যার যত শক্তি আছে, বেগ্গিন আওয়াজ দিয়ে একবার ফরি চাই দরুদ শরীফ, গুনতে কেন লাগে? اللهم صل على مولانا. একবার হন, মারহাবা। আজির মাহফিলর সম্মানিত সদরে মুহতারাম আঁরার মঞ্চত তশরিফ আইন্যন হুজুররে স্বাগতম জানাই, একবার হন, মারহাবা। আঁর আলোচনা শেষর দিকে, এক্কান খেয়াল গরিবেন। আঁরা বিয়া গরিবার সময় সুন্দর তোয়া না ন তোয়াই? হদুন চাইবেন বাইছতে বাইছতে, বাইছতে বাইছতে, বাইছতে বাইছতে, আঁরা কিরে ন গরর কা, হদে সুন্দর তোয়াই দে। আঁরা সুন্দর মানে কি? হদে কি আঁর আতর তালু না, ইতার তালু না, হালা হালা, কালা হালা, ইতা তোয়াতে সুন্দর। আছে না হদুন? আঁরা কি সুন্দর লাগছে না? দাও, আঁরা সব বান্দরবন লই গেই। ঠিক। আঁরা সুন্দর আছে না? রং তো ফর্সা, আঁরা গর। হদুন গইত্তাম ন। আঁরা কিয়া, হদে হন্ন বউ, হন্ন বইনি, এরও চিন্তা ন। আঁরা তুই না একবারে সাদা তোয়াই যে সাদা আছে তো লছ না, বিয়া গরছ না, হদে না। তো সুন্দর মানে কি আঁরা ইয়ান ন জানি। আঁরা সুন্দর মানে মনে গরি দে কি? ফর্সা। না, না। মনোবিজ্ঞান সাবজেক্টর সৌন্দর্যর ডেফিনিশন, বিউটিশিয়ানর সাবজেক্টর সৌন্দর্যর ডেফিনিশন অইলদে, এন এক্কান সৌন্দর্য যিয়ান দেহিয়েরে চোখ ঠান্ডা অইবো, মন শান্ত অইবো, ইয়ানর নাম অইলদে সুন্দর। এবার সিটাঙ্গা ভাষাত ইয়ানরে কি হয় তার না? আচ্ছা, দাইরে মারি দি। ন হয় বলেন কি রে? হয়তো তুই হালাও গেছে, সাগা। অনরা এন্ডা হয় না? সাগা হয় না, দাইর হয় দে। তো দাইরে হন না কেনে? হদে দাইরে, দাইরে মারি দি, তার মানে কি? চেহারা অইলদে হালা, কিন্তু চেহারার গঠন, চেহারার দাইর, চেহারার চোখ, চেহারার হাসি, এম্মা রে এম্মা। যিয়ারে দেহিয়েরে অনর চোখ শান্ত অইবো, মন শান্ত অইবো। ইবারে হদে সুন্দর, ফর্সারে সুন্দর ন হয়। এতল্লা বিয়া গরিবার সময় ফর্সা ন চাইয়ো। আল্লাহওয়ালা দিনদার অয় কি না ইয়ান চঅ। কারণ হইজ্জা গরিবার সময় হনো সুন্দর চাইয়েরে হইজ্জা হামাই দে না কেউ? হামাই ন দে। কিন্তু এনে ধৈর্যর দরহার অয়, যিন দিনদারত্তুন আছে, ডঁর গরি হন সুবহানাল্লাহ। এই সমস্ত চিন্তা আঁরাত্তুন বাদ দনর দরহার আছে না নাই? আছে। বিয়া গরিবেন দে টিঁয়া চাই ন। বিয়া গরিবেন দে সুন্দর চাই ন, বিয়া গরিবেন দে চরিত্র চাই। ঠিক। বিয়া গরিবেন দে হতা চাই। বিয়া গরিবেন দে অনর আল্লাহরে কেন ভালোবাসে, অনর নবীরে কেন ভালোবাসে, ইয়ান চাই। ঠিক। কারণ যে জামাইয়ে, যে ফোয়ায় আল্লাহ এবং রসুলরে অন্তরত্তুন ভালোবাসিবো, এই ফোয়া হনোদিন অনরে ফালাইয়েরে পরকিয়া গইত্তো ন। ঠিক। কারণ ইতার মনর মধ্যে এক্কান ডর থাইবো, আঁর আল্লাহ নারাজ অই যাইবো, আঁর রসুল নারাজ অই যাইবো, ডঁর গরি সুবহানাল্লাহ। মনত থাইবো না বাজি? হদুনতে বিয়া গরি হদে গিয়া কিছু গিফট দও না। এহন তো হন লাগি, হদে তোঁয়ার মাইয়াত্তুন শুইবার লাই এক্কান খাট দিবো না। মাইয়া শুইবার লাই কি দিতো? আহারে, আফসোস। যা আছে, ও ভাই অক্কল, যা আছে, আল্লাহ যেদ্দুর দিয়ে, অনে হইবেন দে আলহামদুলিল্লাহ। অবা, লাগবো না? আঁরে আল্লাহ যিন দিয়ে, আলহামদুলিল্লাহ। দরহার অইলে ফাড়াত বিছে নিচে শুইয়ুম দে। আঁরে আল্লাহ যেদিন তৌফিক দিবো, আঁর বউল্লা আঁই নিজর টিঁয়া দি হাট বানাইয়ুম দে। ঠিক না বেঠিক? মাইনষর দিয়া জিনিসর দরহার, জোরে হন না দরহার। ইসলামে হদ্দে লঅ নাকি ন লইয়ো? আরো জোরে হন না, ইসলামে হদ্দে লঅ নাকি ন লইয়ো? আর আঁরা জানি দে ইসলাম যিন মানা গইজ্জে, ইয়ান আঁরার অকল্যাণ। এবার অকল্যাণ নাম কি চন? যে লয় তার বরহত হমি যায়। তার আয়ুর বরহত হমি যায়। বুঝছো না? হদ্দে টিঁয়া হামাই, টিঁয়া তোয়াই ন ফাই। আঁতে দান সদকা ঠিকভাবে গরো, বেগ্গিন হালাল হারাম বিবেচনা গরো, মাইনষর হক মাইনষরে দও। তুই 2 টিঁয়া হামাইবে দেন, দেবতার আল্লাহ 2000 টিঁয়ার বরহত দি ফেলাইবো। বরহত দনর মালিক হন? আল্লাহ। আরো জোরে হন না। আল্লাহ। যে হাম গইল্লে বরহত দিবো, হাম ইন আঁরাত্তু গরন ন ফরিবো না? ফরিবো। আল্লাহ, আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক। আমিন। এবার আইন উগ্গা অইলদে ফর্সা সুন্দর। আর উগ্গা হদ্দে জামিল, আর উগ্গা হদ্দে মালিহ। ইয়া, দুধর মধ্যে যদি এক্কানা অলুদ ঢালি দও, এক গ্লাস দুধর মধ্যে যদি এক্কানা অলুদ ঢালি লাড়ি দও, কালার ইবা কি অইবো? ডাইরেক্ট অলুদ ন, ডাইরেক্ট সাদা ন, হালকা অলুদ দে। আঁর নবীর চেহারা মোবারক, রং মোবারক আছিল মালিহ। সুবহানাল্লাহ। আরো জোরে হন না। সুবহানাল্লাহ। এন এক্কান তাজাল্লি নূর চেহারা আছিল দে, দুশমন পর্যন্ত নবীর চেহারার মিক্কা চাইয়েরে মন গলি যাইতো। পৃথিবীর বুকুত না আগে অইয়ে, না আছে, না অইবো। এক হতায় বুঝন। আঁরার এন্ডে ভিতরে ফোয়ার মাইয়ার বাপ আছে না নাই? আছে। নবীও মাইয়ার বাপ, আঁইও মাইয়ার বাপ। চাই নবীর মতো উগ্গা মাইয়ার বাপ দেহন চাই। নাই। একবারে পারফেক্ট, মানে যিবা দায়িত্ব পালন গইজ্জে বরাবর। এইল্লা উগ্গা মাইয়ার বাপ? নাই। অনেও জামাই, নবীও জামাই। চাই নবীর নন উগ্গা দায়িত্ববান জামাই দেহন চাই। নাই। পৃথিবীর বুকুত যেদিগিন চরিত্র আছে, বাফর চরিত্র, জামাইর চরিত্র, ফোয়ার চরিত্র, ইমামর চরিত্র, যত প্রকার চরিত্র ক্যারেক্টার আছে, প্রত্যেকখান ক্যারেক্টারর মধ্যে আঁর অদ্দে অনর নবী 100-এ 100। ডঁর গরি হন সুবহানাল্লাহ। আঁরা কেউ জামাই হিসাবে ভালা, ফোয়া হিসাবে? ন মাতো তো। আঁরা কেউ জামাই হিসাবে ভালা, ফোয়া হিসাবে? আবার কেউ ফোয়া হিসাবে ভালা, জামাই হিসাবে? তাহলে আঁরা এক মিক্কা যদি A+ পাই, আর এক মিক্কা পাই দে A-। আঁর নবী অইলদে এন যিবা, إنك لعلى خلق عظيم, সমস্ত চরিত্রর মধ্যে গোল্ডেন A+। ইবার মতো দ্বিতীয় নাই। جس کا کوئی ثانی نہیں، وہ نبی ہمارا ہے۔ এবার আঁই আলোচনা শেষ গরি দির, অনরা এক্কানা বুঝিবার চেষ্টা গরিবেন। আঁরা এত নবী নবী কিল্লাই গরি? আল্লাহর ফর আঁরা হার নাম বেশি হই? মাতন না। ইয়ান এক্কান হতা ন যে আঁরা এত নবী নবী গরি? আঁর দিবদ্দা আঁরা আসলে গরির দে ন, আল্লাহ গরার দে। আল্লাহরে খুশি গরিবার লাই ফরজ হামর দরকার আছে না? ফরজ ইন হাল্লাই? মাতি হইলে খুশি ইন হাল্লাই? গরের দে হনে? বান্দা। গরের দে হনে? বান্দা গরের দে আল্লাহর লাই। বান্দা এবং আল্লাহর মাঝখানে আর কেউ নাই। আল্লাহ হদ্দে ইল্লা অইতো ন। তো আল্লাহ কেনে? এবার বান্দায় আল্লাহরে খুশি গরিবার লাই নামাজত থিয়াইয়ে। আল্লাহু আকবার। হার নাম? আল্লাহর নাম। জোরে হন না। আল্লাহর নাম। বান্দায় হয় আল্লাহর নাম। الحمد لله رب العالمين. হার নাম? আল্লাহু আকবার। سبحان ربي العظيم، سبحان ربي العظيم। আল্লাহর নাম। سمع الله لمن حمده। আল্লাহর নাম। আল্লাহু আকবার। আল্লাহর নাম। سبحان ربي الأعلى। আল্লাহর নাম। বেক্কিন আল্লাহর নাম বান্দায় হর। আল্লাহ হদ্দে গিয়া হাত শেষ অইয়ে না বান্দা, আল্লাহ শেষ অইয়ে তো। হদ্দে কেল্লাই নামাজ ফরদ্দে? আল্লাহ, তোঁয়ারে খুশি গরিবার লাই। আল্লাহ হদ্দে তইলে এক্কান হাম গর, তকবির ফইজ্জস না? আল্লাহ ফইজ্জি তো। ফাতিহা ফইজ্জস না? আল্লাহ ফইজ্জি তো। জম্মে সুরা মিলাইয়স না? আল্লাহ মিলাই তো। রুকু সিজদা গইজ্জস না? গইজ্জি। হদ্দে এক্কানা ব। আল্লাহ বইস্যি তো। হদ্দে এবার তাশাহুদ ফর। আল্লাহ ফরা শুরু গইল্লো, আত্তাহিয়াতু, আল্লাহর প্রশংসা গরা শুরু, আত্তাহিয়াতু লিল্লাহ। আল্লাহ হদ্দে গিয়া গর, আঁর নবীরে উগ্গা সালাম দে চাই। আরো জোরে হন না। সুবহানাল্লাহ। আল্লাহ, আঁই তোঁয়ার লাই গরির দে, আবার তুই নবীরে কা ঢুকাইলো? আল্লাহ হদ্দে যেন্নে নবী নাই, নাই নইলে। না, সুবহানাল্লাহ, রাইদনি গরো যে হইয়ো। সুবহানাল্লাহ। আল্লাহ হদ্দে আঁরে খুশি গরিবার লাই দর তো। আল্লাহ, তোঁয়ারে খুশি গরিবার লাই দিদ্দে। হদ্দে আঁর নবী ন তাইলে নাই নইতাম না, নবীরে ঢুকো। তাহলে কেন ঢুকে? তোমার তো সালাম দে। সালাম দঅ, আর আল্লাহ হদ্দে তইলে যা, তোর নামাজ শেষ, যা। সালাম দিলে। সুবহানাল্লাহ। সুবহানাল্লাহ। এবার আইন রোজা। একজন হদ্দে রোজা বলতে তো নবী নাই। হদ্দে আইয়ো, আইয়ো, তোঁয়ারা তো আইয়ো, আইয়ো। রোজা হাল্লাই? শুরু গইজ্জো না? হদ্দে গইজ্জি। হদ্দে তো, হদ্দে মুয়াজ্জিন আজান মাইজ্জে না তো। সুবহানাল্লাহ। রমজান মাসে চাইতে আইসো তো মুয়াজ্জিন হদ্দে আজান দিয়ে বই নিয়ে বই। আবার বদল ফোন করে, "হুজুর, আজান 2 মিনিট পরে দঅ, আঁই দিবে না হয়।" লোক আছে না নাই? আছে। আঁই সেহরি হাইয়ো না? হদ্দে হাই তো। আঁই সেহরি কি? হদ্দে সুন্নত। সুন্নত মানে কি? নবী এরি। সুবহানাল্লাহ। তুমি রোজা শুরু হদ্দে নবী দিয়েরে, রোজা শেষ হদ্দে নবী দিয়েরে। একজন হদ্দে হযরত গে, ইয়ান দেন না তো নবী নাই। কারণ তো আপনি দি, لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك। সব বেগ্গুনে একবার ফরন চাই। لبيك اللهم لبيك، لبيك لا شريك لك لبيك، إن الحمد والنعمة لك والملك لا شريك لك। আল্লাহ কবুল করুক। আমিন। তোয়াফ গরের, তোয়াফ গরের, সব আমল গরের, দুরের। আঁই দুরর দে কিল্লাই? হদ্দে সুন্নত। সুবহানাল্লাহ। তে হই ফেলি দেখি ইয়ান কি? সুন্নত। ঢুকি গিয়ে ইয়ান ভিতরে নবী। সুবহানাল্লাহ। আরো জোরে হন না। সুবহানাল্লাহ। ইতে শুধু তোয়ার দে এন এক্কান হাজ জানতে নবী নে। এন এক্কান হাজ তোয়ার দে জানতে কি নে? আল্লাহ হদ্দে এন হনো হাজে ন রাহি জানতে নবী নে। সুবহানাল্লাহ। সবচেয়ে লাস্ট ডেস্টিনেশন কি? প্রত্যেক মানুষর লাস্ট ডেস্টিনেশন হইল জান্নাত। আর এই জান্নাতত ঢুকিবার সময় হদ্দে চেক কেন তার কেউ নাই। ঢুকিবার সময় দেখে নবী রহমতুল্লিল আলামিন গেটত থিয়ে। ইতে বাইরে। ফেরেস্তারে হদ্দে দরজা খুলছো না? ফেরেস্তা হদ্দে এহন খোলন যাইতো না, একজন ন ঢুকে। হদ্দে ইবা হন? হদ্দে ইবা নবী। হদ্দে এন ডঅ। এন এক্কান জাগা দেহন যেন নবী নাই। আল্লাহ নবীরে ন রাহে। আল্লাহ প্রত্যেক জাগাত নবীরে রাইক্কে, অনরাও উচিত প্রত্যেকটা জাগাত নবীরে রাখা। নবীরে রাখন মানে কি একবারে চিবি ধরি বই রাখন? নবীর আদর্শ ইয়ান রাখন, নবীর মোহাব্বত ইয়ান রাখন, নবীর সুন্নত ইয়ান রাখন। ডঁর গরি হন সুবহানাল্লাহ। ইটা অনর ভাত্তুন হাইতা লাগবো না ভাই, আল্লাহ আমাত্তুন বেশি কিছু ন চায়, বুঝতেন না? বান্দা বান্দারে খুশি গরিবেল্লাই হাজার হাজ গরে, কিন্তু 2 দিন, 2 মাস, 3 মাস যদি বেতন ন দে, টিঁয়া ন দে, ইটা হারাফ অই যাইবো। আছে না নাই? বিদেশত্তুন টিঁয়া ফাটাইলে ভালা, টিঁয়া যেদিনত্তুন ফাটান বন্ধ, ইতার আর কেউ হবর ন লয়। বান্দারে খুশি গরন অসম্ভব, তারপর আঁরা চেষ্টা গরি, হাজার চেষ্টা গরি বান্দারে খুশি রাখিবেল্লাই। অনে জানন না, ইমাম গাজ্জালি হদ্দে, ওরা ফঅল মানুষ, বান্দারে খুশি গরিবেল্লাই যে পরিশ্রম মিন গইজ্জস, ইয়ার 10 ভাগর এক ভাগ যদি আপন রবরে খুশি গইত্তে গইত্তে তোর বেগিন অই যাইতো। হদ্দে কেনে? হদ্দে আঁরার রব ইবা এন দয়াবান, বান্দার মনত্তুন গরা উগ্গা সিজদা দিলেও খুশি অই যাইবো। সুবহানাল্লাহ। কোনোদিন মন চাইলে, বউত দিন তো অইবেল্লাই রাতিয়া যাইবো। কোনোদিন মন চাইলে, রাতি ঘুম ন আইলে, এনে উদুসন এক্কান হাজ গরিবা দে। জায়নামাজ সান বিছাইবা, যদি জায়নামাজ থাকে, যদি ন থাকে, জায়নামাজর দরকার নাই, শুধু এনে গরিবা দে। নামাজর সিজদা যিল্লে তো, ইল্লে সিজদা যিবা। চোখ বন্ধ গরিবা, অই থাইবা। দেইবা দে ভাই, তোঁয়ার অশান্তি, মনর সমস্ত অশান্তি এনে এনে যাইবো গই সিজদার মধ্যে মাথা রাখো। তো এদিন নিজরে প্রশ্ন গরিবে, ও, আঁই মন শান্তি গরিবেল্লাই গান উনিলাম, মন শান্তি গরিবেল্লাই ঘুরতে গেলাম, তারপরে 2 মিনিট শান্তি লাগে, 5 মিনিট শান্তি, কিন্তু সিজদা দেওয়ার পরে এত শান্তি কে লাগে? অনে সিজদা সম্পর্কে জানিবেন, ডাক্তারত্তুন প্রশ্ন গরিবেন যে সিজদার মধ্যে আঁরা যে কৌশলে সিজদা দি, কপাল, নাক মেরিত রাহিয়ারে, ইবার লগে বিজ্ঞানর কি সম্পর্ক আছে? অনে উনিলে স্ট্রেঞ্জ অই যাইবেন, অবাক অই যাইবেন। ইসলামর মধ্যে ডাক্তার অক্কলে নামাজরে দেহিয়েরে হদ্দে, ইবাত্তুন বড় হনো ব্যায়াম। জোরে হন না, ইন তো অনারা জানন, নামাজর মতো হনো ব্যায়াম না। আল্লাহ শুধু আঁরারে নামাজ ন দে, শরীরর ব্যায়ামও দিয়ে। এই নামাজে শুধু সওয়াব দে না ভাই, যারা নামাজর লাগি থাকে, ইতারার অগোছালো জীবন আস্তে আস্তে গোছানো অই যাইবো। ডঁর গরি হন। এবার আঁর যুবক ভাই প্রফেসর গরম, যে হনো জিনিসর মধ্যে এক্কান গোছানো দরকার আছে না নাই? মানে রুম এক্কান আছে বুলি যিল্লে ফালাই রাইলে অইতো ন তো, ঘরর মধ্যে ফজরর মধ্যে মাইয়াফুয়া অক্কলে চাইবো, ঘুমত্তুন উডিয়ারে রুম টুম পরিষ্কার করে, বেডশিট ফ্রি করে। আঁই তো ভাই শুইলে তো বেডশিট ইন এনে নষ্ট অই যাইবো। হদ্দে না, ইয়ান বিছানার হক, বেডশিট টান ঠিক গরন, ইয়ান কি? বিছানার হক। ইয়ান সুন্দর গরি দিলে দেখতে কেমন কি লাগে। আঁরার জীবন কি গোছানো না অগোছানো? মাতন না। হানা ঠিক নাই, বউ ঠিক নাই, এই ঠিক নাই, এই ঠিক নাই, সম্পর্ক ঠিক নাই, ভাইও ঠিক নাই, বইনও ঠিক নাই, হইজ্জা ঠিক নাই, হতা ঠিক নাই, বইনও ঠিক নাই, এন ঠিক নাই, ঠিক নাই। শুধু নামাজ সানর লই আঁরার নবীর মহব্বতে। দেখবেন আস্তে আস্তে দেখি না, গোছানো চলিয়ে, গোছানো চলিয়ে, গোছানো চলিয়ে, ডঁর গরি হন সুবহানাল্লাহ। যারা মনত্তুন নামাজ ফরিত পারে, ইতারার জীবন ইয়ান আস্তে আস্তে গোছানো অই যাইবো, ডঁর গরি হন সুবহানাল্লাহ। ইয়ান দরকার আছে না? আগামী বছরও দরকার আছে না? অনারা মাহফিল ইয়ান সাজাইবেন দে আল্লাহ এবং রসুলুল্লাহ। অনারা সহযোগিতা গরিবেন দে আল্লাহ এবং রসুলুল্লাহ। নিয়ত থাইবো তো শুধু আল্লাহ এবং, জোরে হন না, নিয়ত থাইবো তো আল্লাহ এবং। মাইনষে কি হর আঁরাত্তুন জানানোর দরকার, মাইনষে কি মনে করে আঁরাত্তুন জানানোর দরকার। আল্লাহ এবং রসুলুল্লাহ সাজাইবেন, এবার যাত্তে সাজাই ফেলাইবেন, মেঘ অইয়ে, অনে শুধু এদ্দুর হইবেন দে আল্লাহ, তোঁয়াল্লাই সাজাই, মন চাইলে অ, মন চাইলে ভাঙ্গি দই, তোঁয়ার ব্যাপার। আঁই তোঁয়াল্লাই সাজাই, যদি তোঁয়াত্তুন মন চায় বৃষ্টি দিয়ে উড়াই দও, আঁর কোনো আপত্তি নাই। এই মাহফিল ইয়ান কবুল অইবো। ডঁর গরি হন না সুবহানাল্লাহ। আঁরার নবী ছাড়া আঁরার আর হনো দ্বিতীয় উপায় আছে না? নামাজ ছাড়া আঁরার দ্বিতীয় হনো উপায় আছে না? আঁরার নামাজ ইয়ান লাইবো। কিল্লাই? নিজর জীবনরে গোছাইবার লাই। প্রথম হতাত আঁই ফিরি যাই। ইসলাম অইলদে এন উগ্গা সংবিধান যে অগোছালো জীবনর মানুষর জীবনান যে গোছাই দেয়, ইবার নাম অইলদে, আর কেন জোরে হন, ইবার নাম অইলদে। এতাল্লাই আল্লাহ হইয়ে দে, ইন্নাদ-দীনা ইনদাল্লাহিল ইসলাম। ডঁর গরি হন একবার সুবহানাল্লাহ। হুজুর কেবলা সভাপতি উপস্থিত অইয়ন, হুজুর তাকরির উনবেন অনারা। আঁই হুজুরত্তুন দোয়া চাই, অনারাত্তুন দোয়া চাই, আঁই বিদায় লই। আজিত্তুন আর হনো হইজ্জা চলিবো না, মারামারি চলিবো না, গুতাগুতি চলিবো না। নামাজ দরকার আছে না নাই? আওয়াজ এক্কানা বড় গরো, নামাজ দরকার আছে না? বউত জনে ফজরর নামাজ ফরি ন ফাইল্লে, জোহরর নামাজ ন ফরে দিল্লে আছে না নাই? ও ভাই, আঁই হইন্দে অনুরোধ গরি, ফজর ন ফরি ন ফাইল্লে সমস্যা নাই, জোহরত্তুন ফরা শুরু গরি দও। জোহর জোহর, ফজর ফজর। ঠিক না বেঠিক? ফজর ফরি ন ফাইল্লেও জোহরত্তুন নামাজ ফরন ফরিবো না ফরিবো? আল্লাহ কবুল গরক, আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি তাআলা ওয়া বারাকাতুহু।